হ্যালো, ওয়ালাইকুম আসসালাম। ও আঁই আঁর আফার এডে আইস্যি দে, দুলার এডে ইয়া। ওই আঁর ভাইনা লাড়াইয়ের, বউ চাইত্তো যাদ্দে বলে লাড়াইয়ের লা। অনে হডে? আঁই, বই, বই, বই। আঁই আইয়েরে কল দিয়ুম, রাখ এহন। আচ্ছা, আফা। ও, হ্যালো। ও, আইয়ো না, দেরি। আরে, এক্কানা রেডি অইতে দেরি। হর লাড়াই হডে? আইয়ের তো। ওই তো মামু, আঁই আইস্যি, রেডি। ইয়া, ওই যাবা। হ্যাঁ? অনত্তু হঠাৎ গরি ইবা কি শুরু গইল্লান, অনে আঁর দুলাভাই উগ্গো বিদেশ। অত তো ফুয়া বিয়া গরে বলে এত দুয়া দিকার লইয়ে। ও ভাই, তোর দুলাভাই আইবার চেষ্টা গইজ্জিল। চেষ্টা ইয়াও গরের, কফিলে ন ছারের দে। কফিলর তো বলে কি হাজ আছে এডে, ইবা তো দুলাভাইরে ছাড়া গরাইত ন ফারের। আর তাছাড়া মাইয়াও ভালা ফাই। সোনা মাইয়ার একমাত্র মাইয়া। আল্লাহ দিলে তোর ভাইনাও উগ্গো। সম্পর্ক যদি অদে অয়, তোর দুলাভাই আইবার চেষ্টা গরিবো বুলি হইয়্যে। বুইজ্জন না? তাছাড়া মামু, ওই, মানে আঁর বলে ভিসা, আঁর আব্বা বিদেশর মধ্যে ভিসা লাগাই ফেলাইবো যে হনো ফকারে। তো আঁরা হদ্দে বিয়ান গরিয়েরে বিদেশ যাইবার লাই। হদ্দে বিদেশত্তুন আইলে বউত সময় বিদেশিত্তারে মাইয়াফুয়া দিতো ন চাই। আঁই চিন্তা গইজ্জি দে, বিয়া গরনর ফরে বিদেশ গেলে গই কি তোর মাইয়াফুয়াইত্তারে লই যাইতো ফারিবো না বা? ও ভাইনা, ইয়ান টেনশন গরিতো ন। তোর মা উগ্গো একলা মানুষ। তোর মা ইয়ান ট্যাকেল দি ফারিবো নি, ইয়ান টেনশন গরিদ্দে শুধু। চিন্তা গরা ন ফরিবো মামু, তুঁই আছো, আঁর বন্ধু বান্ধব আছে, তাছাড়া আঁরার কি আত্মীয় স্বজন হম না? ইয়া, আচ্ছা, এক্কান ভালা হতা। ইয়া, বাবু, ইয়া হডে, জুনাইয়া হডে, জুনাইয়ারে ন দেখির দে। না, হন এক্কান এক জাগাত যাইর, ভালা শুভ হামত, তোরে হইতাম ন চাই, তারফরে যেহেতু জিজ্ঞেস গরি ফেলাইছ, তারফরে হইর। ইতার মা উগ্গো মারা গেইয়ে হঠাৎ গরি। এহন ইতে লাইন ন ফার, ইতে এহন জানাজাত যাইবো দে, ইতে বলে আইতে আইতো ন। আচ্ছা, তো কই, এহন আর ইন হই লাভ নাই, ইতার মামুগো মরিবার সময় ন ফাইল। আঁরা যাইর, আঁরা যে হামত যাইর, হামগান সারি আই আগে। ও, বিসমিল্লাহ। এইসা, এই খরগাতলি ফারার মধ্যে তোরা অইলি আঁর মেইন বন্ধু, বুইজ্জস না? তুই এবং জুনাইয়া, তোরারে ছাড়া আঁই মাইয়াফুয়া চাইতে তো যাইবাল্লা রাজি নই। এই জাগা আমি দেহন জুনাইয়া যখন মা মারা গিয়ে, এহন তো কিছু গরিবার নাই, যা ফরের। তারফরেও কিন্তু চাই যাবার, বিয়ার সময় মধ্যে কেউ চাচা মারা গিয়ে, কেউ বাপ মারা গিয়ে না মানতাম না। এত্তে টানি লই আইস্যি ভিতরে ঘরত্তুন, এত্তে গেলে হনো সমস্যা নাই। আচ্ছা। মাইয়াগু চাই আই। চল, চল। আর আম্মা, যাইবার আগে আর এক্কান হতা হই, বিয়ার ডেট কিন্তু তোঁয়ারা যত তাড়াতাড়ি ফারো শহরে গরি ফেলাইবা, বুইজ্জো না? ও বাজি, আজিয়া যাই, মাইয়াও চাই, যদি ফছন্দ অয়, আজিয়া ডেট দি ফেলাইয়ুম, ঠিক আছে না? ঠিক আছে। আচ্ছা, ওরে লাড়াইয়ে, তোর তো বিয়া গরিবল্লা এত তাড়াহুড়া কা লাইগ্যে? দূর ওটা দেখো, শীতকাল আইয়ের জানো না? ইয়া কি তোরা যাবি না? আফা, তইলে বিসমিল্লাহ গরি চলো। ও, চল, চল, চল। ভাইনা। আল্লাহ। ও, ওটা বাফলাইয়া, কি রদ? চাচা, এই যে মেহমান আইবো, টুল টেবিল ঠিক গরি দিলাম দেরি। ও, ঠিক আছে। গিয়া। অনে হডে গেলেন দে? তোর চাচি হডে? চাচি তো ভিতরে আছে। আঁই হডে গেই ন দেহর, মিষ্টি টিষ্টি আনি দিলে মেহমান অলরে কি হাবাইয়ুম? ও আচ্ছা, আচ্ছা। গিয়া, তোর চাচি হডে? আছে, ভিতরে আছে। তোর চাচিরে ডাক দে। ও চাচি, চাচি। যা। আরে আঁই, আঁই, হন দে। এই কি আইয়ো? হডে গেলা দে তুই? আরে মিষ্টি আনি দে। কারণ ইউন ছানার মিষ্টি, বেগিন ছানার মিষ্টি আনি দে। ভালা চাই চাই আইন্নো না? আনি, আনি। গিয়া, আঁর মাইয়া এক্কানা খুশি হাসি আছে নি? আল্লাহ দিলে তোঁয়ার মাইয়া খুশি আছে। ইতির বান্ধবী অক্কল আইচ্ছে, ইতির চাচতো বইন অক্কল আছে, ইতিরে রেডি গরের। কিন্তু আঁই এক্কান জিনিস বুঝি ন ফারির, তুঁই এইল্লে হুট গরিয়েরে মাইয়ার বিয়াগান ঠিক গরি ফেলিলা দে। ও মা, বুঝলিত কিয়া ন ফারর? দেশর পরিস্থিতি ইয়ান তোঁয়াত্তু উপলব্ধি গরন ন ফরিবো না? আঁই তো চাইরমিক্কা যাইদ্দে, বাআরে গারে যাইদ্দে, আঁই তো বুঝির। আইজকাইল বখাটে ফুয়া চার, যে বিরক্ত চাইরমিক্কা, আঁর মাইয়ার বিয়াত এই ফইয্যন্ত হতুয়া ফুয়া আইয়ের, ঘর আইয়ের। বাআনি দের না নে, মাইনষে বাআনি দের দিন, তুঁই বুঝর না। ঠিক আছে, বাআনি দের তো, কিন্তু তুঁই সোনা মিয়া থাইকতে তো তোঁয়ার মাইয়ারে কেউ কিছু গরিত ফাইত্তো ন। আহা, ইয়ান গরিত ন ফারিবো। আঁই বিশেষ গরি ওই সুল্লুয়া, ওই সুল্লুয়া লাফাঙ্গা উগ্গো নাই নে, মন্টুইয়া, মন্টুইয়া। ও, আচ্ছা। ইতে আঁর মাইয়ারে অক্কল সমত এক্কান, অক্কল সমত এক্কান বিরক্ত গরে দে, খেয়াল গইজ্জো না তুঁই? হ্যাঁ, আঁর মাইয়াও আইয়েরে বউতবার হইয়ে। ইতার হারনে বলে হনো মিক্কা যাইত ন ফারে। বান্ধবী অক্কলর লগে এক্কানা ফইরো ঘাটত বইত ন ফারে। উন্দি উইতারে টানি টানি ঘরত যাইত ন ফারে। কিচ্ছু গরিত ন ফারে, ইতার জ্বালাত্তুন। তাইলে তো তুঁই বুঝর। বুঝির তো। মাইয়াফুয়া অইয়েরে মাইয়ারে যে এইভাবে টর্চারিং গরের, মানসিক যন্ত্রণা দের ফুয়া চাই, এই তুঁই ন বুঝর? আঁই এইনর কারণে আঁর মাইয়ারে তাড়াতাড়ি হস্তান্তর গইত্তাম চাইদ্দে। এহন ইয়ান তো আঁর তো হনো সমস্যা নাই। বুঝির দে তুঁই আনা তোঁয়ার আদরের মাইয়া শহরে বিয়া দি ফেলাইতা লাইগ্গো। এহন ইয়ানল্লা টেনশন গরির দারি। ইয়ান তো বুঝর। তারফরে তো আঁর মাইয়ারে বিয়া দিয়ন ফরিবো। গিয়া, ফুয়ার মায়ে টেলিফোন গইজ্জে, ইতারা আই ফোঁছি আই। তাড়াতাড়ি কর। ও আল্লাহ, কি হঅ? তুঁই আরেক্কান আগে ন হইবা না আঁরে? দুনিয়ার হাম বেগ্গিন ফরি থাইক্কে। এই, তুই এগিন বেক কিছু ফরিষ্কার গর তাড়াতাড়ি। যা, বাবা। আচ্ছা, আচ্ছা। এডে যেন হনো কিছু যেন ত্রুটি, ও আরে, আঁই এক্কানা বাথরুমত যা ফরি, বাথরুমত তো নাই। এডে হনো যেন ত্রুটি না, না, আঁই আছি ইত মধ্যে। ইতারা আইলে মাত্র অনরে ডাক দিয়ুম। হড়ে, বিয়া? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বিয়া হই? ও চাচা, ও চাচি, মেহমান আইস্যে তো, আইয়ুন, আইয়ুন। বিয়াই। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আঁর ভাই ছোড বউ, বেক্কুনর ছোড বউ। বিয়াইন, আইস্তে হনো সমস্যা অইয়ে না? হনো সমস্যা ন। আর একবারে সুন্দর গরি আইগিয়ে গই। অনর বাড়ি তো বেক্কুনে চিনে। অনরার দোয়ায়। ন দেহির দে, বিয়াইন হডে? বিয়াইন আছে, আছে। আইবো। ও ফাহিমর মা। আরে, আইগিয়ে গই মেহমান। আসসালামু আলাইকুম, বিয়াইন। আসসালামু আলাইকুম। বিয়াইন। জি। ও বিয়াইন, অনর হতা আঁর বউরে কই দে। অনে যেভাবে গরি বিয়াইন ডাইকতে লাইগ্যোন, আইজো বিয়াইন হইলাম নাকি? আরে বিয়াইন, ইন হতা হন দে না। অনর লয় যেত্তে ভিডিও কলে ফইলে হতা হই, তহন তো 90% আঁই অনরে দেখিয়েরে ফোয়া ফছন্দ গরি ফেলাই। মা রে মা, আঁত্তে তো লাগে দে তুঁই ফোয়া চাই ন, বিয়াইন চাইয়েরে মাইয়ারে বিয়া গরাইতা লাইগ্যো। আরে বিয়াইন ন, গাছ চাইদি গাছ, গাছ যদি ঠিক থাই, গুলো ঠিক থাইবো। ইয়ান আবার ঠিক হইয়ো এনে। কিয়া? অ বিয়াইন। জি। তো আঁর বিয়াইরে কিয়া লই ন আইয়ো? আহা, দুঃখর হতা হইতে লাইগ্যুন দে না। অনর বিয়াই থাহে দে ওমান। ইবার কফিল যিবা আছে, ইবা আবার হজ গইত্তে গিয়ে। এহন ইবা ন আইলে আবার ইবারে তো ছুটি দিত ন ফারে, বেক দায়িত্ব ইবা তো ইবার উদ্দি ন না। তো ইবা আইলে এনে হইয়ে, যদি বেক কিছু আল্লাহ দিলে অনরার লগে, আঁর লগে হতাবার্তা যদি অয় দে অয়, বিয়া ঠিক অয় দে অয়, তইলে ইনশাল্লাহ আইবো ইবা। আচ্ছা, আচ্ছা, ঠিক আছে তাহলে। ওডা বাপ লাগিয়ে, তুই হারে রে দে না। এই সোনা মিয়ার বাড়ির মধ্যে মেহমান আইস্যে দে না নে। ও বিয়াইন, আঁর বাড়ির নিয়ম অইলদে, ফইলা মেহমান আইয়নর উয়ারে উয়ারে ইতারারে ফইলা মিষ্টি ফানি দিয়েরে আঁরা ফইলা আপ্যায়ন গইজ্জুম। তারফরে দুইজা ইতারারে ভালা গরিয়েরে ভাত টাত খাবাইয়ুম। তারফর যা অইবো, আত্মীয়তা অইবো আর ন অইবো, ইয়ান ফরে আর হতা। বেগ্গিন ঠিক আছে বিয়াই, অনর যিল্লে বনেদি বাড়ি, আঁরও ইল্লে বনেদি বাড়ি। সমস্যা অইলদে আঁর অউরি নিষেধ আছে, বুইজ্জন না? আঁর অউরি উগ্গো প্রথা চালু গরি গিয়ে। যতক্ষণ ফর্যন্ত আঁরার ভিতরে আত্মীয়তা ন অইবো, মানে ইয়ান কনফার্ম ন অইবো, ফোয়ার লগে মাইয়ার বিয়া ন অইবো, এতক্ষণ আঁই এক গরস ফানিও খাইতাম ফাইত্তাম ন। ও মা, ইবা হইল্লা হতা, এত কিছুর আয়োজন গইজ্জি তোঁয়ারার লাই, তোঁয়ারা ন হাইবা বুলি? বিয়াই, আয়োজন কি এডে শেষ অই যার না? হত আয়োজন আইবো, হত হাইতে যাইয়ুম। আঁর বিয়াইনে হদ্দে, ইতারা বনেদি ফরিবার। এহন বনেদি ফরিবার যেত্তে, আঁরা যে মিয়ার বাড়ি, ইয়ান তো আঁর বিয়াইনে ন জানে। আচ্ছা, তারফরে ইয়ান বিয়ার ফরে অনে জানাই দিয়ুম ভালা গরি। ইয়া বিয়াই, দেরি ন গরি, মাইয়া অবশ্যই আঁত্তে এক্কান তাড়াতাড়ি যন ফরিবো। আঁই অনরার লয় হতা হইতে হইতে ভুলি গেই। আঁই মাইয়া লই আই। অ বিয়াইন, এক্কানা হষ্ট গরি মিষ্টিগিন লই যান। বাবলা, মিষ্টিগিন লই আই। তাড়াতাড়ি লই আইয়ুন, লই আইয়ুন, আঁর তো দেরি অই যাইবো আবার। অ বিয়াইন? জি। ঘটনা অইলদে আঁর এই একমাত্র মাইয়া। আঁর মাইয়াউয়ার লাই বুলিয়েরে, আঁর কলিজার টুকরা একবারে। আঁর মাইয়াউয়ারে বিয়া দি ফেলাইলে, আঁর মনে অইবো যে আঁর শরীরর অর্ধ অঙ্গ গিয়ে গই বুলি। ও মা, ইয়ান কি হইলেন? অনর মাইয়া আঁর হাছে রানীর মতন থাইবো। আঁর তো মাইয়া নাই। এই উগ্গো ফোয়া। অনর মাইয়া লই গেলে আঁর হাছে রানীর মতোই থাইবো। আচ্ছা বে, আঁর বিয়াই এডে কি হাম গরে দে? ও আচ্ছা, এডে উগ্গো ফ্যাক্টরি, ফুরা উগ্গো মানে ম্যানেজমেন্টর দায়িত্ব আছে, বুইজ্জন না? হায়। খুব ভালো। আচ্ছা, অ মা, অ মা। আসসালামু আলাইকুম। অ মা, অ মা, অ মা। আবা, এন্তে বইয়ুন। অয়, অয়, অয়। চাই ভালা গরি চন। বইয়ো। এই অল্প। বইয়ো। মাশাআল্লাহ, মাশাআল্লাহ। মাইয়া খুব সুন্দর। ও মা, অজি, তোঁয়ার নাম কি? ও মা, হঅ না, হঅ না। মোসাম্মৎ ফাহিমা আক্তার। মাশাআল্লাহ, নামও খুব সুন্দর। কোরআন শরীফ ফরিত জানো না? অ বিয়াইন, অনত্তে টেনশন গরন ফইত্তো ন ইগিন লইয়েরে। আল্লাহ দিলে আঁর মাইয়া কোরআন শরীফ ফরিত ফারে, ফাঁচ ওয়াক্ত নামাজ দোয়া বেগ্গিন ফরে, সব সময় ঘরত ফরে। মাশাআল্লাহ, মাশাআল্লাহ। ওই যে হঅ না, রান্না বান্না, গোস্ত, বিরিয়ানি, এই বেগ্গিন আনিত্তারে। মাশাআল্লাহ, আঁত্তু লাগে দে এইল্লা উগ্গো বউ, আঁরার ফুরা গুষ্টি টিয়া যাতে বেক্কুনে খুশি থাকে। বাপেরে সুন্দর সুন্দর রাঁধি রাঁধি হাবাইতো, এতল্লাই বাপে আগদি হদ্দে। আচ্ছা, মাশাআল্লাহ, মাইয়ার চুলও তো বউত লম্বা। লেডাইয়ার বাপে লম্বা চুলআলা উগ্গো মাইয়া খুঁজের দে। মাশাআল্লাহ, মা, এক্কানা চুলগিন চাই কেন? না, না, সুন্দর, সুন্দর, চুলগিন লম্বা আছে, লম্বা আছে। আবে, জি, জি, জি। আঁই আঁর বউরে হই দে, আঁর মাইয়ার এডে উন চাইতে লাইলে চুল যেন টান ন ফরে। আঁর মাইয়া যাতে ন দুঃখ অয়। মানে আঁর মাইয়া ইবা আঁর হলিজার টুকরা। বাহ, বাহ, চাই আমার দাঁত দেখি। না, দাঁত তিন বেলা ব্রাশ গরে, অনত্তে দাঁতর হতা চিন্তা গরা ফইত্তো না। তারফরে মনে গরন আঁরা ময়-মুরব্বি মানুষ ন বুঝন, ইন আঁরাত্তু এক্কানা চাওয়া ফরে। আচ্ছা, কিছু মনে ন গইল্লে আমার তোঁয়ার ঠেংগিন চাই। চাই, চাই, চাই। ও, আবে। সুন্দর, সুন্দর, ঠেং সুন্দর। না, না, আঁর মাইয়া রাস্তা দি আঁডি গেলে মানুষ বেগ্গুন ফঅর মিক্কা চাই চায়। নে, তাইলে আঁরাও চাইয়ুম। আমার চাই। আস্তো। বাবা, বাবা, মাশাআল্লাহ, মাশাআল্লাহ। মাইয়া ইবা খুব সুন্দর, সুন্দর। অ বিয়াই, একবারে পার্মানেন্ট বিয়াই অনে আঁর। আলহামদুলিল্লাহ। মাইয়া আঁত্তে ফছন্দ অইয়্যে, মাইয়া আঁই যত তাড়াতাড়ি সম্ভব লই যাইতাম চাইর। কি হন? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। না, অ বিয়াই। জি। অনত্তে ফছন্দ অইলে তো অইতো ন। অনরে আঁত্তে ফছন্দ অইয়্যে, আঁত্তে অনরে ফছন্দ অইয়্যে। জি। ইয়ান ঠিক আছে। এহন যিবা বিয়া গরিবো, ফোয়া। ফোয়াত্তে ফছন্দ অইয়্যে কিনা? ইয়ান এক্কান হতা হইয়ুম। অ ফুত, অ লেডাইয়া, ফছন্দ অইয়্যে না রে বাবা? লেডাইয়া, ফছন্দ অইয়্যে না? হ্যাঁ? ওডো, আঁত্তু মানে উঅদ্দি ফছন্দ অইলে কি অইবো? ভিতরদি এক্কা চঅন আছিল। কি ভিতরে চত্তে? না, মানে হইদ্দে ভিতরে লই যাইয়েরে এক্কানা হতাবার্তা হঅন আছিল। আহা, বিড়বিড় গরি কি হদ্দে তুই? না, মানে, হালা, ওই এহন ইতার তো ফছন্দ অইয়্যে, বুইজ্জন না? মানে, অনরাত্তুন সম্মতি ছাড়া কেউ যদি কিছু মনে ন গরন, ইতারা মানে একটু একান্তভাবে কথা হইতে চান। আচ্ছা, তাইলে কি অনে অনুমতি দিলে অনর মাইয়ার লগে এক্কানা আঁর ফোয়া হতা। আয়, আয়, আয়। আচ্ছা বিয়ান, আইজকালকার জমানাত এগিন হনো ব্যাপার ন, অনে টেনশন ন গইজ্জন। আম্মু, তুঁই যও, একটু যাইয়েরে হতাবার্তা। যও মা, যও, যও। তোর রুমত লই যা। সাবধানে। তোর রুমত লই যা, হতাবার্তা হ। অয়, অয়। গিয়া হইদি, অ বিয়াই। কিছু ন হইবান? এইল্লা গরি চাই থাকিবাল্লা আইন্নন দে। না, মানে অনর মতো মাইয়াফোয়ারে কল্পনার রাইজ্যত কল্পনা গরি গিটার বাজাইতে গম লাগে দে, হতা হইতে গম ন লাগে। গিটার? মানে, গিটার বাজাই গান গাইতে গম লাগে দে কল্পনার রাইজ্যত। মানে হতা হইতে গম ন লাগে। যতক্ষণ দেখি ততক্ষণ চাই থাইকতে মনে হয় দে। এক্কান প্রশ্ন গইজ্জুম না? এক্কান কা, প্রশ্ন হাজারগান গরিবার লাই ন না, এর ভিতরে আগি গিয়ে দে। আসলে কি অনর কল্পনার রাজ্যত কেউ আছিল নে? কল্পনার রাজ্যর মধ্যে এত বড় কেউ ন আছিল। ফইলা ফইলা যখন আঁর জোয়ানকি আইস্যে, তখন আঁই উগ্গো বাইন্যা সইজ্জা মাইয়াফোয়া, শাবনূর নাম উগ্গো মাইয়াফোয়ারে ফছন্দ গইজ্জিলাম, বুইজ্জন না? আঁর উগ্গো বন্ধু আছিল মোশাইদ্দা। যারগুয়া আলি যারগুয়া। ইতে কেন গইজ্জে, আমজাইদ্দার হতা ফুনিয়েরে ইবার লই আঁর আগদি লাইন লাগাই দিয়ে। আঁই মানে শুরু গরিবার আগদি ইবা আঁর জীবনত্তুন গিয়ে গই তো। এর ফরেতে আঁই আর কিয়র লই কল্পনাও ন গরি, কিয়রে ভালো ন বাসি। আঁর মোটামুটি দিল ইয়ান একবার ডিমান্ড হাগজর মতো সাদা রাখি দিই দে, শুধু যিবারে কবুল গইজ্জুম, যিবারে বিয়া গইজ্জুম, ইবার নাম ইয়ান লেখিবার লাই। ওহ, দুঃখজনক। আঁই এক্কান হতা হই? অবশ্যই। অনে কিয়র লই ফেম টেম গইজ্জিলেন না হনো? না, অসম্ভব। এ সময় আসলে আঁই ন ফাই। আঁর বাফরে বেগ্গুনে ডরায় তো, তো হনো মরদফোয়াইন্দে এত বেশি সাহস ন ফায়। তবে তবে? তবে আঁরার ফারাত আঁর উগ্গো ফোয়া বেশি ডিস্টার্ব গরে। ডিস্টার্ব গরে দে? ইবা চুল লাম্বা মন্টুইয়া বুলি হয় বেগ্গুনে। ইতে হনিক্কারে ন ডরায়, আজরাইলর মতো। আইতে যাইতে সব সময় ইতে আঁরে বেশি বিরক্ত গরে। তবে আঁই ইতারে ভালা ন বাসি হনোদিন, আঁত্তু ইতারে ভালা ন লাগে। মাশাআল্লাহ, মাশাআল্লাহ, ভালা হাম গইজ্জন। ইতারে যদি ভালোবাসি ফেলাইতেন দই, তইলে আজিয়া আঁই আইয়েরে এইল্লা মুখোমুখি বই থাইতাম না। এক্কান হতা হই, আঁই বেক হতা সামনাসামনি হই ন ফারি, ন বুঝন। ওই, অনরে দেহানর ফরে তে আঁত্তুন ওই, মানে, টেনশনে ফসা ফা গিয়ে, বুঝন না? তই, মানে, ফইলা দেইক্কি তো, ইয়া লাগের। তই, ইয়া, আঁই বাকি হতা কিন্তু ঘরত যাই হইয়ুম দে। তবে অনরে আঁত্তু ফছন্দ অইয়ে। অনর মোবাইল নাম্বার হনো ফাইয়ুম না? শুধু আঁর গো লইবান দে, অনর গো ন দিবান? আমার ন কেন দিয়ুম? অনে যদি আঁরে ন দন, আঁই যদি অনরে ন দিই, তইলে আদান প্রদান অইবো কেনগরি? ধরন। নাম কি লেইক্কো? ফাহিম লেহন না। না। অনে আঁর এডে লেহন দে কলি, আঁই অনর এডে লেখি দি কলি। কলি ইবা হন আবার? কলি ইবা কিয়ো ন। ইবা অইলদে কলিজা নি। হতা কলিজা ইয়ান ফুল লেখিলে কিয়ো দেখিলে হাতিক্কা সন্দেহ গরিবো তো। আঁর উগ্গা বন্ধু আছে শফিক সাগর। ইতে ইতার বউরে ডাকে দে কলি। তা ইতে বউ ইতারে ডাকে দে কলি। আঁই দে কি রে ওডো, তোরা কি কলি কলি, ইবার নামও কলি, তোর নামও কলি, এই লেখা অয়? হদে কলিজা ইয়ান ন ডাকি দে, মাইনষে হদে এক্কানা শরম দিবো তো, ইয়াল্লাই। ধরন, তইলে আল্লাহ দিলে আঁরা বিয়ার হতাবার্তা ফাইনাল গরি ফেলাইতে হইতো। ঠিক আছে না? এহন তইলে যাইগই। চলো। যাইবার আগদি এক্কানা গরি এক্কান হতা হই। আঁর ফারার মইধ্যে আঁই আঁর উগ্গা বন্ধুরে লই বেশি হষ্টত আছি। ইতার নাম নাজিম মিয়া, বুইজ্জন না? ইতে এগজ বিয়াতা বেডি অলর এক্কা হাফ দে দে। যদি হনো সময় আঁরার ঘরত যন, এই নাজিম মিয়া, মানে ইতাত্তু এক্কা সাবধান থাইবেন, কারণ নাম্মিন যিন হইয়্যে গিন, বুইজ্জন না? আর মুর্শিদত্তু ঢাকো ন যাইবেন, আমজাদরে দেইলে মোটামুটি ভাই অদ্দিক্কন ফান বন্ডা দিয়ে যাইবেন গই, দেখেন। তো ন আইস্তো মানা গইজ্জন। এইল্লা ন আইস্তো, লাসারা, বেশি, যেন মুর্শিদ লাসারা, এন আমজাদ লাসারা, নাজিম মিয়া তো 3 নম্বর লাসারা। উনরে ন আনিতে নাই। আঁর আর উগ্গা বন্ধু আছে, জুনাইয়া, ইতারে আনি ন ফারি, ইতার মৌ মারা গিয়ে তো, ইতে কিন্তু ফোয়া গম। আঁত্তুন গোস্সা উডিলে ইতারে ফিডাত ধরি দি। হ্যাঁ, বুঝলেন? ঠিক আছে। তাহলে যাই গই কেন? সালাম তাইলে। তাইলে বেক কিছু ঠিকঠাক থাকিলে আঁরা হতাবার্তা আজিয়াই ফাইনাল গরি ফেলাইয়ুম, বুইজ্জন না? ফোয়ার তাকে পছন্দ অইলে যাবে। হ্যাঁ? ও লাড্ডু ফুত, কি? আঁই রাজি, রাজি। ইয়া, আলহামদুলিল্লাহ, আঁর বউ আইজ্জা রাজি অইয়্যে। আলহামদুলিল্লাহ। তইলে মাইয়া আঁই লই যাইর কিন্তু। যাই মা। বিয়াই, এক্কানা এক্কানা লাগাই দে। কেন না, না, না। তইলে হতাবার্তা এদ্দুরত ফাইনাল গরি ফেলাই তইলে, কি হন? হ্যাঁ, জি, জি। তইলে সামনের সপ্তাহ বিয়ার তারিখ ফেলাই। না, না, সামনের সপ্তাহ হইতো ন হবে। তইলে? আর এক্কানা সময় দন। আঁর উগ্গা মাত্র মাইয়া, আঁর এক্কান প্রস্তুতি আছে। অনে তারিখ তইলে দন। 1 ডিসেম্বর। হ্যাঁ। 1 ডিসেম্বর বিয়ার দিন তারিখ ঠিক গরি। আর নভেম্বরর 30 তারিখ মেহেদি অনুষ্ঠান। হ্যাঁ। তবে আঁর এক্কান আবদার আছে। আবার আবদার? আবদার মানে মেহেদি অনুষ্ঠান অইবো 30 তারিখ। 30 তারিখ। অনর বাড়ির মধ্যে অনর মেহেদি অনুষ্ঠান না, না? আঁরেও গরা ফরিবো, আঁরে। ও মা, আত্মীয় স্বজন বেশি ন না বিয়াই? না, না, না। ইয়ান অনরা আরেকদিন আরেক ভাবে গরি লইবেন দে আর কি। অয়। কিন্তু এহন যেহেতু অনর ভাই হর। আচ্ছা, ঠিক আছে, যেহেতু আঁর বিয়াইয়ে অনুরোধ গইজ্জে, কি হঅ? মেহেদি অনুষ্ঠানত কিন্তু অনরাত্তে বেগ্গুনত্তে আইয়া ফরিবো। ও বাবা রে, আচ্ছা, ঠিক আছে, ঠিক আছে, বিয়াই। মাইয়া যেহেতু আঁর ফছন্দ অইয়্যে, মাইয়া ইবা যেহেতু লই যাইয়ুম, অনর আবদার ফুরন অইবো, যা। ঠিক আছে, আলহামদুলিল্লাহ। তাহলে এখন ভাত খানা হাঁডিয়ে ভাত টাত খাইয়ে যাইবেন। না, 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 এহন ন, এহন ন, এহনো যেহেতু শর্ত ফুরন ন অয়, মাইয়া যেদিনে লই যাইয়ুম, পেট ফুরাই খাই যাইয়ুম। ইয়ান ওয়াদা, ওয়াদা বিয়াই, হ্যাঁ? তাইলে আজিয়া আঁরা উডি, কি হন? এরপরে এবার আইয়েরে পেট ফুরাই খাই যাইয়ুম, কি হন? না, থাকো, হ্যাঁ? যাই, তাইলে উডি। বিসমিল্লাহ। আচ্ছা, আল্লাহ বাঁচাই রাখুক, আল্লাহ বাঁচাই রাখুক। যাই বিয়াই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আয়, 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 আয়। ছোট ভাই, আই যাগই, তাড়াতাড়ি আই যাগই। আজি তোরে হনো এত শহরে শহরে বিয়া দি ফেলাইজ্জে, তুই ইয়ানল্লাই মন হারাপ গরি ফেলাইস নি হনো? আব্বা, আঁর বান্ধবী রুজির বিয়া অইয়্যে দে আজিয়া 3 বছর। তসলিমার বিয়া অইয়্যে দে আজিয়া 2 বছর। সর্বশেষ যিবা আঁর 1 বছর ছোড আছিল, ইবার বিয়া অইয়্যে দে 1 বছর অই যারগই। আচ্ছা, ওয়া, মাইয়ায় কি এগিন মুখে হইবো না পছন্দ? তুইও বাজি এক হত্তি হত্তি। না, না। আইও, ঘরত আইও। মেহমানর লগে হাইবা মনে গরি ন হাইলে। তইলে মোটামুটি কি হস? ভাই, হ্যাঁ, মাইয়া পছন্দ অয় না তোর? অবশ্যই, হইস না? অনে হইবান দে, অনে হই। আঁই তো হই, তুই এক্কানা হইস। আঁই হইয়ুম। হারা তাড়াতাড়ি গরিবার চেষ্টা গরি। না, আঁই তো হতা তোর দুলাভাইরে হইয়ুম, তোরে কল দিবো। তাড়াতাড়ি দিবা লাগে। আচ্ছা। আম্মা। হ্যাঁ? আঁই আইছি বিয়া গইত্তো ন আই। বিয়া গইল্লে বিয়ার গেইট ধরে জানি। কিন্তু মাইয়া চাই বাইরিবার সমত এইল্লে গেইট ধরে তো আঁই তো আর হনদিন ন দেখি। আরে ন, ন, আতলা দিবে ফারিলে ভিখারি। ভিক্ষা টিক্ষা গইত্তো আইস্যে দে। ঠিক আছে। কি, কি, তুই কি? কি? What do you mean by ভিখারি? অমা, আঁই ইবা তো লেঙাতুর মনে গইজ্জিলাম। হ্যাঁ? ইবা তো লেঙাতুর ন। ভিখারি, তবে সেই অর্থে ভিখারি নয়। অমা। হাঁই অইলাম দে প্রেমের ভিখারি। বাপ্পারাজ! বাপ্পারাজ! এই মিস্টেক, থোড়া মিস্টেক হো গই। বাপ্পারাজ ন। তুঁই আঁরে আমিন খান হইত ফারো। কিছু কিছু দিক থেকে শাকিব খান হইত ফারো। আবার ইন্ডিয়া যদি যও, তইলে শাহরুখ খানও হইত ফারো। ফারাইল্লে আলার ফোয়া আলা ওঁদি অইবো না, আলা বুঝিন না। আঁর ভাইজান তো খুব রসিক মানুষ। আলা ওঁদি, what do you mean by আলা ওঁদি? মাইন্ড ন গইজ্জো, মাইন্ড ন গইজ্জো। আঁর ফোয়া, হ্যাঁ, লেডাইয়ার লয়, ওই সোনা মিয়ার মাইয়ার লয় হতাবার্তা হইদ্দে আরি। আল্লাহ বাঁচাইলে সামনে কি বিয়া শাদি অই যাইবো গই। আঁত্তু ফছন্দ অইয়্যে তো মাইয়া ইবা। ও হালা, হ্যাঁ? তুঁই তো গায়ে গতরিকে লম্বা চুড়া, বেক কিছু ঠিক আছে। আয়, আয়। উরর তালা কি একদম খালি না? ও, না, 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 মাথা চুলি দেন ফরি। এরকম উগ্গা মাসুম বাইচ্চা, নিরীহ উগ্গা ফোয়ার লগে সোনা মিয়ার মাইয়াফোয়ারে বিয়া দিবা দে তুঁই? হ্যাঁ? ছি, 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 ছি। তুঁই ইতারার ফ্যামিলির স্ট্যাটাস সম্পর্কে জানো? ইতারার ক্যারেক্টার সম্পর্কে জানো? সোনা মিয়া। ছি। কি দে, কি দে? আঁত্তু তো মনে হয় এই এলাকা নয়, এই দেশ নয়, এই উপমহাদেশর হনো মাইয়াফোয়া ন রাখে ও জোয়ান হালে। তারপর ইবার মাইয়া তো সুন্দর। সোনা মিয়ার ক্যারেক্টার এক্কানা লুজ মিক্কা নাকি? জি, নাম সোনা মিয়া অইলে কি অইবো? চরিত্র তো সোনার মতো নয়। আঁই গেলে না চিন্তা গরি দে, ইবা আঁর আম্মার লয় হতা হই বলে 80% মানে রাজি অই গিয়ে, ভিডিও কলে হতা দাম ভাই, কিন্তু ঠিক না। দূর ওরা। বিয়াই মানুষ, এককালে যা আছিল থাইবো থক নয় না, মাইয়াও সুন্দর বা। আহা, খালা, এত ইজিলি যে হনো বিষয়রে ন লইবা। ও ভাইজান। হ্যাঁ? আঁর এক্কান হতা ফুনন। হ্যাঁ। বাপ যেইল্লাই অক গই। হ্যাঁ। কিন্তু মাশাআল্লাহ মাইয়াফোয়া কিন্তু খুবই চরিত্রবান। এই জীবনর মইধ্যে বলে মাইয়াফোয়া হনে কিয়র লয় বলে ফেম ফিরিতি ন গরে। তো গই ভাই, আঁর তো বাপ লই, আঁই কি বাপ লইয়েরে বাসর গইজ্জুম না সংসার গইজ্জুম? মাইয়াফোয়া ঠিক তাইলে অইয়্যে। অয়, অয়, অয়। তিন্নো। তিন্নো কি? তিন্নো লয় ফেম গইজ্জে দে? তিন্নো হালাস গইজ্জে দে। শুধু আঁর ব্যক্তিগত তিন্নো হালাস গইজ্জে দে এই ফাহিমে, জি। ওর লগে আঁর লগে বউত হরম মহরম আছিল, শৈশবত্তুন অইতে আঁরার সম্পর্ক। আঁই ওর লগে একটু মনে গরো আন্তরিক অই গেই, রোমান্টিক অই গেই, এ হারণে যাইয়েরে এরকম বারবার গরি লাগি যাইতো গই, ইতাল্লা বলে তিন্নো হালাস গইজ্জে দে ব্যক্তিগত আঁর। আচ্ছা। আঁই ছাড়া। আরে তোর হতা কিল্লাই বিশ্বাস গইজ্জুম? আরে ভাই, বিশ্বাসে মিলায় বস্তু, তর্কে বহুদূর। আচ্ছা ভাইজান, হ্যাঁ? অনর নাম মান কি? আঁর নাম, এই এলাকার ঢুইক্কো, আঁরার ফাড়ার ঢুইক্কো, আঁর ঘরর দুয়ারেদি যর। বন্ধু, আঁর দুয়ারেদি যর, আঁর লয় হতা কা ন হর? তুই আঁরে আইজো ন চিনো দে। মিস্টার মন্টু, সোনা মন্টু! মন্টু! আরে কি রে? এই আল্লাহর ফোয়া, এই, এই! আরে হইয়ে দে, ফাহিমে। কি হইয়ে দে? ফাহিমে হইয়ে দে, ইতে বলে, ইবার বলে হয় এক্কান বিয়া ভাইঙ্গে। হ্যাঁ? আর ইবার বলে আইতে যাইতে ইতে বলে হাফ দে। ইতারে বলে টয়লেট ভেন্টিলেটর বানাই ফেলে ইতে। হনে? এই আল্লাহর ফোয়া লাগে। কিন্তু ভাইজান, আঁর ডেসক্রিপশন ঠিক আছে, কিন্তু ফাত জিনিস আতত কা? দইস্যো না, দইস্যো না, ইতারে দেরি গরি লাভ নাই। ইতারে ধরি ফেলা। আঁই কিন্তু মাইফা মাইনষর গাত আত ন দেই, ইতাল্লা বুলি। আঁই তো দি। এই, এই, এই। দইস্যো না। আরে, এই, আহা। আরে, খামোশ। 1 minute, 1 minute, 1 minute, 1 minute, 1 minute. হতন, হতন? ও বাপ, 1 minute. 1 minute, uncle, 1 minute. ও মাইনষর ফুয়া। ও মাইনষর ফুয়া দেখেন, ও বাপ রে, 1 মিনিট, আঙ্কেল। মরি যাইবো গই, মরি যাইবো গই। আঙ্কেল, আচ্ছা, আচ্ছা। 1 মিনিট। অনারা অইলান দে চাইরজন। আঁই অইলাম দে একজন। হ্যাঁ। ইবা হনো নীতির ভিতর ন ফরে। হ্যাঁ। চাইরজন মানুষ একজনরে এইভাবে গণধোলাই গরন, ইবা হনো নীতির ভিতর ন ফরে। ঠিক আছে, তইলে আঁরারে আর হনোদিন এইল্লা বনি ন দিবি। ভাইজান, হনে, মাসুম। আহা, এরকম মাসুম চেহারা লইয়েরে উগ্গা মানুষ এরকম যে হঠাৎ গরি সন্ত্রাসী কার্যক্রম গরিবা। অনে কি সিগারেট হন ন জানি। বেনসন উগ্গা ট্রাই গরিবেন না? বেনসন, এত টেনশন ন, তোরা মারতে টেনশন অইতো। আয়, আয়, চল, চল, চল। আয়, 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 আয়। বালা মানে হনো সময় আঁর ঘরর দুয়ারত আইস্যো, তারপর তোঁয়ারারে চাইলে মানে। মারমা, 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 চাইরজন মানুষ, কিরকম নৃশংস ব্যবহার। এক কিকে গরলেই গুড। নইলে তো প্রেস্টিজ না একটু। চাই লইয়ুম আঁই, চাই লইয়ুম, আইস। বুঝছো না? বারবার হই দি। খুব বেশি। কি অইয়ে দে? কি অইয়ে দে তুই ন জানস? তোরে না হইয়ি দে আঁরে চাইতে আইবো, তুই হডে গেলি দে? আঁর ভাবিত্তুন ফোয়া অইবো দে তুই ন জানস? আঁর ভাবিত্তুন হঠাৎ হালি ফেডে ব্যথা উডি গিয়ে, তাড়াহুড়া গরি মেডিকেল লইয়েরে গেইয়ে গই। তোর ভাবি সব সময় বেটা ইম্মা ফোয়া বিয়া দে। হ্যাঁ? ওই দিন লুজ্জেনে বিয়ার দিন তোর ভাবিত্তুন ফোয়া বিয়া দুয়া দিয়ে গিয়ে। আচ্ছা, ঠিক আছে, বুঝিলাম, তুই না তোর ভাবিরে লই হাসপাতালত আছিলি। হ্যাঁ। ইবা হডে আছিল দে? ইবা আঁর লগে লগে গেইয়ে গই দে মেডিকেল। কিয়া? টানি টানি তুই কিল্লাই মেডিকেল নিয়ে গেছস গই? মাই, তোর তো হিংসা লাগিয়ে আঁরে চাইতে আইবো দে ইয়ান। তুই মানি লই ন ফারস। আহা, ফাহিমে বুঝার চেষ্টা গর। আঁই এহেলা, আর দূরাদূরিত আছে। এতল্লাই ইতিরে অদ্দো লগে লই গেইয়ি গই দি। চা, চাইতে আইস্যস দে ইয়ান লই আঁর তো হনো অভিযোগ নাই। নভেম্বর 30 তারিখ আঁর গায়ে হলুদ, 1 তারিখ আঁর বিয়া। আবি কিন্তু এত তোত্তুন গাত জ্বর উইট্টে, তোর ভাবিত্তুন ফোয়া বিয়ার, তারপরে অইল দে কি তোত্তুন হাঁসানি অইয়ে, তারপরে টানি টানি তুই ঠ্যাং লেঙ্গার, ফেট ব্যথা গরের, এই সমস্ত অভিযোগ কিনা আঁরে ন গরিবি। আচ্ছা, এবার যাই ন ফারি, তোর বিয়ার মাঝে ফাক্কা যাইয়ুম, যত ঝামেলা হাজ থাকুক না কেন, তুই আঁর ছোটবেলার বান্ধবী, তোর বিয়াত মজা ন গইল্লে কি মজা অইবো না? আঁই হতরিল্লা আয়োজন গইজ্জি, আয়োজনর হনো শেষ নাই। এই চা, বেগ্গুন এক কালার শাড়ি ফিন্দিবি, তারপর অইল দে আঁরে মেহেদি দিয়াবি, হলুদ দিয়াবি। ইন তোরা ন গইল্লে আঁরে হনে গরিবো হ? আঁর জীবনর তো এক্কান বিশেষ দিন। এই দিনত যদি আঁই আঁর হাছর মানুষুনরে হাছে ন ফাই, বেশি হষ্ট ফাইয়ুম মনত। তুই চিন্তা ন গরিস, আঁই আর তানিশা ঠিক মতন তোর ঘরত ফঁছি যাইয়ুম। ভালা হতা। আচ্ছা, ফোয়া দেখতে কিরকম? ফোয়া দেখতে মাশাআল্লাহ। খুব সুদর্শন, যদিও বা এক্কা হালা, হালা ফোয়া ভালা দে। হালা ফোয়ার হনো চরিত্র হারাপ ন থাকে, চরিত্র সলিড চরিত্র থাকে, বুইজ্জস না? ইক্কে ইক্কে চুক ন দে। হালা দে, হালা ফোয়াইন্দে বউ বেশি দে তারে। যাক, তোর পছন্দ অইয়ে দে ইয়ান বউত। হেই, ফোয়ায় ফোন গইজ্জে, ফোয়ায় ফোন গইজ্জে। হ্যালো, আসসালামু আলাইকুম। কলি। এই ফাহিম, ফাহিম, হুনছো না? দেইক্কস না? ইয়ে জামাই ফাই আঁরারে ভুলি গিয়ে, ইয়ে উগ্গা আরাই ফেলাইলাম দেরি। আস্তে আস্তে লাজি যাইবো দেরি। কারণ ইতে আঁরার ক্লোজ বান্ধবী আছিল। এহনো বিয়ে ঠিক অইয়ে দে, বিয়ে অইবো দে। আর সংসার গইল্লে জামাইর লাই, আঁরার হতা তো মনতেই ন গরিবো ইতি। চিন্তা গইজ্জস না তোরা? যে চল যাই গই। চল। হালার ফোয়া সোনাইয়া, বাইরে আয়। আজিয়ে তোর মাথা বেড়ায় যদি ইট্টা মারিয়ে নাই, বউ গরি দুর ন দি, আঁর নামও মন্টুইয়া নয়। ঠিক আছে, ঠিক আছে। আমরা এহন তুলতে সাধু ভাষায় হতা বলবো যে। ওই, ঠিক আছে। এই মন্টুইয়ে কি জিনিস তুই ফরে টের ফাবি দে। মাইয়ার আগে আইবো, ডিস্টার্ব ন গইজ্জো। আগে সোনা মিয়া আইয়ক, সোনা মিয়ার আগে তক্তা বানাই, তারপরে হতাবার্তা কিওর লগে হইম। কিরুরা, ইটা কেন তুলে এড়ে কিল্লাই দেইক্কস? আহা, সোনাইয়া আইবার লাই। সোনাইয়া হালার ফোয়া কেন বেয়াদব, কেন জান্ডুমান। ইতে আঁর প্রেমিকা, আঁর ভালোবাসার মানুষ ফাহিমরে আরেক বেডার আতর তলে তুলি দি ফেলার দে। হালা বুসি কেমিকে বেডা উগ্গো। না, ইতার মাথা আজিয়ে এই ইট দিয়েরে ফাডাই, তারপর আঁই ঘরত যাইয়ুম, দুই ভাত খাইয়ুম দে। ইট দিয়েরে তুই মাথা ফাডাই দিবি দে? হ্যাঁ। ফারিবি ফান লার নে? 100 বার। তো তুই মারিয়েরে দাই যাইয়ুম গুদেরি। কিয়া? মারিয়েরে দাই কা যাতে? আহা, ন কা বুঝো? মারিয়েরে যদি ন দাই, সোনাই মিয়ার এক এগ্গো কিল বলে 250 কেজি, 250 কেজি। একবার বলে আঁরার ছোড হালে, উন্নি দি একবার বলে গরু উগ্গোরে এক কিলে মারি ফেলি। আর আঁই তো সামান্য নগণ্য উগ্গো মানুষ মন্টু। তুই সোনা মিয়ার মাইয়াফোয়া কি তোরে ভালোবাসে না? সোনা মিয়ার মাইয়া আঁত্তু মনে হয় আঁরে এক্কানা এক্কানা ভালোবাসে। কিন্তু আঁই মন, প্রাণ, হৃদয় উজাড় গরি সোনা মিয়ার মাইয়ারে ভালোবাসি। সোনা মিয়ার মাইয়ার অবস্থান তো আঁর এডে, হার্টত। হার্টত? কিন্তু আঁই যদ্দুর জানি, সোনা মিয়ার মাইয়াফোয়া তো তোরে ভালো ন বাসে। আহা, তুঁই কেনে জানিবা সোনা মিয়ার মাইয়া আঁরে ভালো ন বাসে? সোনা মিয়ার মাইয়া যে আঁরে হত হত অপছন্দ গরে, হিয়ান তো আঁই জানি। সোনা মিয়ার মাইয়াফোয়া তোরে হত অপছন্দ গরে, ইয়ান তুই জাননর ফরও তুই ইবারে কি হারণে বিরক্ত গরস? ভালোবাসি। তুই ভালোবাসস যে? হ্যাঁ। কিন্তু আঁই তো তোরে ভালো ন বাসি। আহা, তুই আঁর পাওয়ার সম্পর্কে ন জানস দে। আঁর পাওয়ার জানিলে তুই কে, তোর চৌদ্দ গুষ্টি আঁরে ভালোবাসিতে বাইধ্য। এই এলাকার যত বাওয়াটি আছে, যত গাঁজাটি আছে, ইন বেক্কিন আঁর শিষ্য। এতল্লাই তো তোরে ভালো ন বাসি। আঁই হনো তোর নান গুন্ডা মানুষরে আঁই হনো দিনও ভালো ন বাসিয়ুম, হনো দিনও মানি ন লইয়ুম। তুই কেনগরি চিন্তা গইজ্জস, তোর নান উগ্গো ফালতু গাঁজাটি, মদতি, এইল্লা উগ্গো মানুষরে আঁই ভালোবাসিয়ুম? আচ্ছা, এই! আগেও হইয়ি, এহনো হইর। যদি হনোদিন তুই আঁর চুকুর সামনেদি ফরস, বউত হবরদার। ফাহিম, তুই এতদিন ফইয্যন্ত আঁর ভালোবাসা দেইক্কস, হডে যর দে? এতদিন আঁর ভালোবাসা দেইক্কস যে, কিন্তু আঁর রুদ্র রূপ আইজো ন দেহস। আজিয়া তোরে দেহাইয়ুম। এতদিন ফইয্যন্ত আঁই মাইনষর হাছে ছড়াই দি, এতদিন ফইয্যন্ত তোর বিয়া ভাঙ্গি দি, উগ্গা ডায়লগ মারি। ইয়ান অইল দি, একে একে তিন্নো আঁর বাইচ্চা তোর ফেডত্তুন তুই নষ্ট গইজ্জস। আর আজিয়া তুই যদি আঁর হতা ন ধরস, আঁরে যদি বারবার ইনসাল্ট গরস, তইলে ওই যে বাঁশ ডুয়া দেহন না, বাঁশ ডুয়া তলে লই যাই, হমপক্ষে 300 বাইচ্চা ফয়দা গরনর ব্যবস্থা আঁই গরির। আয়। 300 তো বাইচ্চা। এই, এই, জুতা দিকা, জুতা দিকা। তুই জুতা, এই, জুতা, এই মহিলা, এই। একে হাছাই, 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 হাছাই। হ্যালো, কলি? আরে, আর ন বলিও, ওই যে গুন্ডা ফুয়া, গুন্ডা ফুয়া একটার কথা আমি বলছিলাম তোমাকে, ইতা আমার রাস্তার মধ্যে ডিস্টার্ব করে দে। তুমি আমার কথা শুনো। কেন বেয়াদব? শুদ্ধ ভাষা সাবার অক্ষরে হতা হর। যেন বই ফরের এরি। গুন্ডা ফোলা, এই গুন্ডা ফোলা হারে হইস দে? আমাকে, আঁরে গুন্ডা ফোলা হইস দে? ঠিক আছে। আঁই তোর গাত আত ন তুলি দে। ও হোদা, আঁর রাশি কি এত হারাফ যার? এই দিন না আঁরে তিন চাইরজন মাইনষে মারি গেল। আজিয়া ফাহিমে মারি যার। গোস্সা সময় মতো কা ন উডে শালার গোস্সা, গেলে গই কা গোস্সা উডে শালার। ঠিক আছে, কোনো সমস্যা নাই। ফাহিম, তুই ওইতারে বিয়া গরিবি দি? গরাই তুরাই বিয়া। ছলে বলে কৌশলে। তোরে যদি আঁই আঁর গরি ন ফারি ফাহিম, আঁর নামও মন্টিয়া ন। আচ্ছা দোস্ত, এই তোরা তো কিন্তু আঁর বিয়ার সময় মধ্যে সার্বক্ষণিক থাহা ফরিবো। ও আল্লাহ। আঁরা কিন্তু মার্কেটিং গরি দন ফরিবো। তোর মার্কেটিং, তোরা আঁই বেগ্গুনরে মার্কেটিং গরি দিম না বেটা। ইল্লাই আল্লাহ তুঁই আঁরে। এই জুনাইয়া, তুই হডে গেলি দে? আরে আঁর মামু উগ্গা মারা গেইয়ে দে ন না, ইতারে হইলাম তো আঁই। ও আচ্ছা, ইতে না আঁরে হইল। তোর মামুয়ে বেডা বারাই মাইয়াফুয়া চাইতো যাইতে এই দিন মইত্তো হইয়ে দে না। তোর মামুয়ে ল্যাং ফরান লই ধরফরা ধরফরা দুই এক্কান ফরে মইত্তো, অন্তত তোরে আঁই লই যাইতাম। তোরা তো জানস দে, এই এলাকার মধ্যে আঁর বউত বন্ধু আছিল। ফইলা আছিল দে মোর্শেদ দে, নাজিম, আমজাদ দে, ইতারার লগে গইজ্জিলাম। উনর লুচ্চামির হারনে আঁই ইতারাত্তু দূরে সরি গিয়ি গই। একমাত্র বন্ধু রাক্কি দে বাবুইয়ারে দে তোরে। তে এহন আঁর মাইয়া চাইতে যাইবার সময় মধ্যে আঁই তোরে ন ফাইলাম। শেষ পর্যন্ত আঁরা দুই বন্ধু গিয়ি। তুই সহ গেলে বেডা, তুই এক্কানা মাইয়াফুয়া চিনস দে মানুষ। তুই মাইয়াফুয়ার ইক্কা চাইতে চাইতে লেডা গইয়স গই দে মানুষ। তইলে তোর তো অভিজ্ঞতা ভালা। চিন্তা গইজ্জিলাম দে তুই চাইলে তুই বুঝিত ফাত্তি। না, ইয়েন ঠিক আছে। ও ভাই, এহন মানুষ মরনর তো হনো ডেট দি ন মরে। আঁই চিন্তা গরিদ্দে আজিয়া মইজ্জে দে তো সারা গেইয়ে। তোর বিয়ের সময় ফাইলে তো আঁরা এক্কেবারে ন ফাতি। কারণ তুই বিয়ে কি এন গরি গরিবি না ওরা? তুই আজিয়া ন হবা, সনবতে চাইছতে দিন হারাই ফেললস, হ্যাঁ? কিন্তু বিয়ের সময় যদি আঁর মামুও মইত্তো, আঁর মামু ছাড়া আর এই দুনিয়ার মধ্যে আর কেউ ন আছিল। আর তো তোর বিয়েতে ফালাই আঁর মামুর জানাজা লই দুরন ফইত্তো ভাই। শুকরিয়া আদায় গর, আঁর মামু দে এদিন ন মরে। তুই ন হাঁদিস, ন হাঁদিস, ও ভাই, আর ন হাঁদিস, আঁরা বুঝির, বুঝির, তোর দুঃখ বুঝিত ফাইজ্জি। আরে না হাঁদির, এই দুনিয়ার মধ্যে যিবা একমাত্র আপন আছিল, হয়তো দুরার দুই মাত্র আপন, ইবা আছিল দে একমাত্র আপন উডো, ইবা ফালাই আঁরে গেইয়ে অই স্বার্থপরর মতো। তোরাও যে আঁর লয় থাবি, ইয়েনর গ্যারান্টি ওয়ারেন্টি আছে না ভাই? দেহ না, তুই তোর মামুরে বেশি ভালোবাসিস তো, হাইনতে হাইনতে গলা হদ্দা বাই ফেলাইয়্যে। আচ্ছা, জুনা, এহন হতা ইন বাদ ভাই, ওই আঁর কিন্তু বিয়ার তারিখ ফরি গিয়ে গই, 30 তারিখ মেহেদি আর ডিসেম্বরর 1 তারিখ কিন্তু বিয়া। এইছা, আবার মাইয়ার বাফে শর্ত এক্কান দিয়ে, হ্যাঁ। মেহেদি বলে আঁর ঘরত গইত্তে ন, মাইয়ার বরর মধ্যে মাইয়ার দায় এক লগে মেহেদি গরা ফরিবো, বুঝছস না? আঁই ভাই দুশ্চিন্তাত ফরি গেই। আঁর মামু মরণর টেনশনে, হনো তোর বিয়ার ডেট অইলে আঁর মরণর ডেট ফরি যার না বাডু। দাঁড়া, ন মরিবি বেডা। তোর নান যুন লেডি কুত্তা, উন সহজে ন মরে। আচ্ছা, বাদ দে, হতা এহন বাদ দে। ওই তোরে যিয়ান হই মাথাত রাবি, তোর অইলে আঁর একমাত্র বন্ধু, বিয়ার মধ্যে বউত। ঠিক আছে, কল দিয়ে হনে, আঁই এক্কা চাই। বিশ্রী হারবার, হঠাৎ মধ্যে ফোন দে দেখিন। এই, আস্তে, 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 আঁর কলি কল দিয়ে দে। হ্যালো, কলি। এই তো, ওই আমি আছি দে, আমার বন্ধু বান্ধবর লগে হতা বলতেছি। এই কি তারা ওরা? কলি তলি হন? কলি মানি ন বুঝস? কলি মানি বলিয়ারি, মানে বলি দি ফেলাই দি। তে যিবারে চাই আইস্যে মাইয়ে, ইবার নাম, ইবারে বলে আদর গরি নাম রাইক্যে দে বলে কলিজা। কলিজাত্তুন যারে জারি ফেলাই দিয়েরে, বলে ডাহেদ্দে বলে কলি। ও, বুঝছি, মানে ছোড গরি ফেইল্যে দে। ছোড গরি ফেইল্যে। না, এহনর যুগত মধ্যে মেয়ে ফক্কল হস্যে যেনে ছোড গরি ফরের, ইতাত্তু শিক্ষা দেরি, নামও ছোড গরি। ওরা, আঁত্তু লাদ্দা আঁর মরে আরাই দি, মরি গিয়ে দেই। ইতারে আরাই দি, বউ ফাই দেই। চল, জীবনান তেজপাতা উডো। চল, চল, তোর গলা বাই গিয়ে, সুবিলে দোকানত্তুন তোরে এক কাপ চা হাবাই লই আই। লেডু! ও লেডু! ও মারে, ইবা হন চাই? হন লে? হালা, আঁরা না। ও মা, ও বাবু, ও জুনা, তোরা? ও হালা, আঁরা ইয়াল্লাই, লেডুরে এক্কানা ডাকি দন না। ও মা, ইতারা হডে ফদ্দে? ও ফুত, আঁই কিছু বুঝিত ন ফারির, এই লেডুরে আঁই ঘরত রাখিত ফারির না, দুইজ্জার হানা হডে যায়গই, রাতিয়ার হানা হডে যায়গই। এই ফুয়া গুটাটা দিন মোবাইলত হালে বুসুং বুসুং বুসুর বুসুর গরি হলি। হন হলি, হলি হন মাইয়াফুয়া হন, হইত ফারির, বিয়া উগ্গা ঠিক গইজ্জো ফুত। হলি বাড়ি ন বুঝন না বাজি। আইজকালের জমানাত তো অনত্তে ইন বুঝদার ন, ন ইতারে, ইতারে উজুর দেহান দরহার, উজুর, উজুর। কি হস? আর উজুর ন। হ্যাঁ, আসরে ফাইয়ে দে, আসরে, আসরে। আমা কি হস, আর ফর হদিন ফর বিয়া? আসরে ন ফাই, কলিয়ে ফাইয়ে দে, কলিগান ভাঙ্গি দিত এক্কানা। আসর কি আর ইন, আসর কি আর ইন হস না, গাধাই হত্তন। আসর অইদে কলির আসর, কলির মানে কি হইতারো না? মাইয়া যিবার লই বিয়া ঠিক গইজ্জো। হ্যাঁ? এইবারে কলি রাহে দে সব গরি। হাঁই তারা ডরাই গেলাম গই, হন মাইয়াফুয়া না, হন মাইয়াফুয়া, আচ্ছা, ইবার কলি, ইবার নাম তো ফাহিম। হ্যাঁ, ফাহিম তো। ইবা তো মানে কলিজা রাহে তো, তো কলিজাত্তুন যারে ঝারি ফেলাই দিয়ে তো, ইতাল্লাই ইবা মানে কি কলি অই গিয়ে। আচ্ছা, বাদ দও, বাদ দও, তোঁয়ার ফুয়া হল অই গিয়ে। এই হলি হলি গরি ইতে হল অই গিয়ে। ইতার দ্বারা সম্ভব ন। তোঁয়ারে উদ্দো আঁরারে বন্ধু ডাহন, তোঁয়ারে মা ডাহন। আঁত্তুন লাদ্দে ইয়ো, মাসে সপ্তাহে একবার মা ডাহিলে ডাহিত ফারে। আর ন তো হত্তু নডা, ইতে ভুলি গিয়ে আঁরার হতা। তোরা এইল্লা ন হইস। আঁর ফুয়া ঠিক আছে, যদি এই মাইয়াফুয়া ইবাল্লা হতা হদে একবার বাফের নান অইয়ে দে। তোরা ফুয়া তোরারে কি হইতাম? ইতির বাফ বিদেশত যাইয়ারে এক্কানো বাইচ্চা ফুত নইলে। আঁর মুখ কি লাসার আছিল নাকি? ও মারে মারে, মার আসলত তলত্তুন ন উদ্দো বাড়িত। এইল্লা লাসার এক্কানা তা লাসার। আচ্ছা, ও ফুত তোরা আইস্যস দে ভালা অইয়ে। আঁই তো আরেক বিফদত ফরি গিয়ি। কি হালা? আঁর ভাই যিবা আঁরার উয়ারে গেইল দে, মাইয়া চাইবার লাই। তোঁয়াত্তে মসজিদ, তুঁই মসজিদত এলাস গইত্তে অইতে আঁরে। ওরা আগে হতা হুনা। জুতা দি দিম একবারে। ইবা ন মরে। ভিসা আইস্যে দে, ভিসা আইবার হতা আছিল এনে, বউত দিন ধরি আইবো আইবো গরের, যে তার ফুয়ার বিয়াগান ফইজ্জে, ডেটগান ঠিক অইয়ে, এহন মরিবার সময়ও ন ফাইল দি। আল্লাহ ইতারে ভিসা ফাটাইবার সময় ন ফাইল দি না। এহন ও ফুত, আঁর ফুয়া তো, আঁর ফুয়ারে লই হডে যাইয়ুম চাই, হাঁই উগ্গা মাইয়াফুয়া মানুষ, এই গিয়া, ও ফুত, ও ফুত, আঁরে এক্কান উফকার গইস্স না। কি, কি? হ্যাঁ, জনম ভর তো উফকার গইজ্জস। আঁই হালিয়া ব্যাংকত্তুন থোড়া টিঁয়া, তোর আঙ্কেল ফাটাইলে, থোড়া টিঁয়া তুলি দিয়ুম, দুই এক দিন ফরে গরি আঁর আচ্ছা, লাহন, আঁরা কি অনর এডে, অনর ফুয়ার বন্ধুত্বর দাবি বড়? না, আঁরারে তোঁয়াত্তুন টিঁয়া চাই হনো সময়, আঁরা টিঁয়া দি কিনতে চাইতে লাইগ্গো দে। আচ্ছা। বন্ধু হনোদিন, বন্ধু হনোদিন ফর ন টিঁয়া দি ন। ফর দু জুতা দিতে আছে না। দও না, তোঁয়ার মাস শেষ না বাইদ্য দিনর। আঁর হতা শেষ গইত্তো দেছ না তুই। শীতকাল আইলে এক্কানা লই আলাপ লই যাগই। আঁর হতা হুনছো না, ফুত, হুনছো না। উনিবেলা হান দুইয়ার লাক্কে, এরপর হদ্দে হুনছো না। আর কি হুনতাম? এই তো মার শাসন, বড় শাসন। মারো না মা। আঁই কেল্লে তোর ফুয়ারে টিঁয়ার উদ্দি বাজি লইতাম? বাজি দুয়া টিঁয়া তুইল্লুম ব্যাংকত্তুন, আঁর ফুয়ারে লই যাবি, শহরে লই যাই, আঁর ফুয়ার বিয়ার বাজার গিন এক্কানা গরি দিতি। তোর ফুয়াল্লাই বাজার গইত্তাম? আঁরার লাই ন। তোরাও গরিস না। আঁরার লাইও গইজ্জুম। আচ্ছা, তুই এর আগে ন হইবে না, তুই আলি টিঁয়া, টিঁয়া দি বন্ধুত্ব ফানো যা। আচ্ছা, ঠিক আছে, তাইলে আঁই হালি ব্যাংকত্তুন থোড়া টিঁয়া তুলি দিম। তাইলে তোরা দায়িত্ব লন না। আচ্ছা, বাদ দও, নাস্তা ফানি কি আছে? না, ইতারা টুয়াই ফান ফরিবো তো বাজি। ইতারা ফাইলে না, ইতারা লই আঁরা গিয়া যাই, মার্কেটত যাই। আঁই তো মাইয়াফুয়া মানুষ, এহন হডে যাইয়ুম, তোরা কাম গর। ফিছে যদি যাই চাই, ইন্দি দোয়ান আর উগ্গা আছে, চার দোয়ান। এডে বই বই হয়তো বা হতা, আঁই হয়তো অনেকে কল দি, ওয়েটিং হদ্দে। আচ্ছা, বাদ দও, আঁরে দও, ফানি ভাত দও। ফানি ভাত হাই বাইর অই। তুই? ফানি ভাত টানি ভাত কিছু নাই, যদি ভাত খাইতে মনে হয় ঘন্টা খানিক পরে আয়। গরম ভাত? মাথা হারাম নে, দুর সকালে তো। আচ্ছা হালা, আঁরা যদি টুয়াইরে হনো হদিস টদিস ফাই, তাইলে ঘরত ফাটাই দিও। ও বাজি, এক্কানা ফাটাই দিস। আঁরা যাই গই। আচ্ছা, আচ্ছা, ফুত যা। চলো, তো মা ফুয়া ইবা লই যায়, কোন দুঃখ তা। অ, মাইনষর ফুয়া বন্ধু অলর জ্বালায় গাছর আগাত উডি গিয়ে গই দে হবু বউঅর লয় হতা হইবার লাই। আঁর হবু বউঅরে উগ্গা কল দি। মা, ইবার লয় হতা হই ন ফাইল্লে আঁত্তু কেন কেন জানি লাগে। রিং ফরের, নকা ধরের। হ্যালো। হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনি ভালো আছন নে? আমি ভালো আছি, কিন্তু আপনার তো হনো খবর নাই। আমার খবর কেমনে থাকিবো? আমার বন্ধু হতগুলো আছে দে, ওই বাব্বুয়া, তারপরে জুনা মিয়া, ওই যে দেখতে গেছিলাম দে, এদিন গেছিল দে। এই বন্ধু এগুন বেশা বেশি দুষ্ট, বুঝছেন? এগুনর যন্ত্রণায় আমি আপনার লগে যে একটু হতা বলবো, মানে ওটাও পাই না, পারি না। যেখানে যাই সেখানে ডিস্টার্ব করে। আমার তো যে হইল্লা গরি তোমার লগে হতা হইতে মনে হদ্দে, আমি ভাষায় প্রকাশ করতে ন পারি মোর। না, এটা তো আমি বুঝি, এটা আমি বুঝি। কারণ আমি মনে করেন আপনাকে যে দেখার পর থেকে আমার ভিতর কেমন জানি মানে একদম তৃষ্ণার্ত, তৃষ্ণার্ত মতো শুরু হয়ে গেছে। কথা বলতে পারলে তখন একটু শান্তি পাই যায় আর কি। আমার তো মনে হদ্দে কি জানন নে? হ্যাঁ। আমার জন্ম অইছে দে শুধু তোমার লাই। আমার জন্ম তোমার জন্য, না, তুমি করে বলবো না, আমরা বলে আপনি আপনি করে বলবো। ও, mistake, mistake, mistake. আমার বেশি মিস্টেক অই গিয়ে ফাল্লা। আপনি এখন হডে? আমি এখন হডে হদ্দে না, আপনার লগে হতা হইবাল্লা বুলি আমি বন্ধু অলর যন্ত্রণায় থাকি ন ফারিয়েরে, এইল্লা রাতিয়া গাছর আগাত উডি গেছি দে, আমাদের বিড়ার ইন্দি। কি? আপনে এদ্দুর উঠ্যন কা? এহানে যদি ন উডি ন না, আমার বন্ধু ওই যে বাব্বুয়া, তারপরে ওই জাবেদ্দা, জুনাইয়া আর কি, এগুলো বেশি ডিস্টার্ব করে, মোবাইল হারি হারি নিয়ে ফেলে, ওই আপনার দুষ্ট বান্ধবীদের মতো আর কি। আচ্ছা, মানে আপনি এত সুন্দর হেন? আমারে আল্লায় আপনাল্লা বানাইয়ে তো, এতল্লা সুন্দর গরি বানাইছে দে। ঠিক আছে, ঠিক আছে, আর কয়েকটা দিন। আর এমন একটা জিনিস বুঝলাম না, আমার এত বছর চলি গেছে, হন্দি আমি মানে বুঝতে পারি নাই, বুঝছেন? কিন্তু আপনারে দেখার পর থেকে এই মানে বিয়ের তারিখটা সহজে আসতেছে না। আমার তারিখটা কখন আসবে আমি নিষ্কুল পাইতেছি না। আমার কাছে মনে হচ্ছে আমি এক্কান হতা হইয়ুম নে? বলেন, বলেন। ইগিন ফেরেম, ফেরেম। আপনি মনে অদ্দে আমার ফেরেমত ফইজ্জন। ফেরেমত ফরিলে বউত কেউ আত ঠেং ভাঙি ফেলা। অনত্তুন আমার মনে অদ্দে অনর মন ইয়ান ভাঙি গিয়ে ফাল্লা। না, আমার মন তো আপনারে দেখার পর থেকে ভাঙি গেছে। মানে ভাঙছে বলতে, মানে ওইরকম ভাঙা না, মানে ফেমের আছাড় খাইছি যে এরকম আর কি, ভালোবেসে ফেলছি যে। আমি এক্কান হতা ফুছার গইজ্জুম নে? বলেন, বলেন, এক্কান কা, আপনি যত খুশি বলতে পারেন। আমি আপনাকে হইদ্দে, আপনি আমার বিয়ার মধ্যে কি কি উপহার দিবান? কেন? কথাবার্তা ফাইনাল অইছে দে ন না, আপনার মনে নাই? 10 ভরি স্বর্ণ দিচ্ছে দে ন না আমার মা, আমার বাবা। এগুলো তো আপনার মা বাবা দিচ্ছে দে না, আপনি তো আমারে কিছু ন দিল না, ন দন আইজো। আপনি কি দিবান? ও আচ্ছা, আপনারে কি দিব, কি দিব? হ্যাঁ, হঁলা দিব তো, হঁলা। ও, হঁলা? আচ্ছা যাক, আপনি যেত্তে হঁলা দিবান বুলি হইয়ন, তবে আমার এক্কান আবদার আছে। এখন কিন্তু ওই যারা নোয়া নোয়া আকদ হাবিন অয়, এরা কিন্তু ওই ওদের নাম দিয়ে, মা বাফর 14 গুষ্টির নাম দিয়ে হঁলা বানায়। আমি আপনারে একটা হঁলা বানাই দিব। আপনি যহন হইয়ন, তইলে আমার ফক্কত্তুন এক্কান আবদার গরি আপনারে। গরেন। ইগান অইলদে ওই হঁলা যিতে লেখিবো, ভালো ভালো হঁলা লেখিতারে, আঁরার আশিক ভাই, ও কিন্তু ভালো ভালো আঞ্চলিক গানও লেহে। ইবার আতে লেহাইয়ন নি, আর ওই গাওয়াইবান দে, যারা শিল্পী থাইবো, রুবেল ভাই এদ্দে ফারজানা আফারে দি গাইয়ন কেন? আমার তো বেশি ভালা লাগিব বিশেষ গরি। রুবেল ফারজানা, ওই আমি রুবেলর গান একটা বেশি ফুনি তো, ওই অকে জুকায় ফেলাই রাইখ্য তোঁয়ার সামনর বিল, লস খাইবা এ জমিনান রাখো যদি কিল। এই গান বেশি ফুনছি তো। আপনি তো বহুত সুন্দর গরি গান গইত্তে জানন। আপনারে দেখার পর থেকে গান গাওয়া শিখে গেছি দি। আচ্ছা, হনো সমস্যা নাই। ওই লেখক, এইটা শিল্পী দুনোটারে চিনি, লেখকটারে আচ্ছা আমি খুঁজে নিব, হনো সমস্যা নাই। এইটা একটা ব্যবস্থা করবো আর কি। আমার তো বেশি খুশি লাগে। লেড়াইয়েরে হনো মিক্কা টুয়াই ন ফাইর। আঁত্তে কেন ডর ডর লাগের। ইতারে আঁত্তে সন্দেহ লাগের, ইতারে হালিয়া মার্কেটত যাইবার সময় টুয়াই ফাইয়ুম নি হনো। বাদ দে, ইতারে টুয়াইতে টুয়াইতে তারিখটা আসলে মনে করেন আমি তাড়াতাড়ি কেমনে বাসর ঘরে যাব এটা চিন্তা করতেছি। বাসর ঘরে জনগণ কেমনে কি করবো? লেড়াইয়ের আওয়াজের মতো লাগের তো না? আঁত্তু তো লেড়াইয়ের আওয়াজের মতো লাগের। দে, ইতে হনো জঙ্গলর ভিতরে, ঝুপঝাপর ভিতরে লুকিয়েরে উইবার লগে হতা হদ্দে নেটওয়ার্কের লগে। বাসর ঘরে কি বলে, এটা কি আমি জানি নাকি? আমি কি আগে হয় একবার বাসর করছি নাকি? কি বলো? ইতারে তো হনো মিক্কা ন দেখির, কিন্তু ইতার গলার আওয়াজ দেহা যার। কিন্তু গায়েবি আওয়াজ। আঁত্তুন লাগের। মনে করেন বাসর ঘরে কি করবো, এটা চিন্তা করতে দূরে তো ফাইনি। মানে ইতার আওয়াজ গরি গরি হনো হচ্ছে না। একটা কথা বলছে না, আল্লাহ নাকি ওই পুরুষের বাম পাঁজরের হাড্ডি দিয়ে মানে তার স্ত্রীকে তৈরি করছে। আমার বাম পাঁজরের হাড্ডি দিয়ে তো আপনাকে তৈরি করছে দে। এই কারণে আপনার সাথে আমার এত মিল, বুঝছেন? হ্যাঁ, হ্যাঁ, হ্যাঁ। বেশি, বেশি আমাদের এখানে চুপ, চুপ। এদিকে সাথে। ইজন তো। আমি তো বুঝতেছি না। ইতারে হনো টানি টুনি জঙ্গল। এই আছে, সীতাহলা আছে তো। একটা সীতাহলা আছে এইদিকে। ওই একটা ওই হিন্দুর মেয়ের সাথে আমার একটা বন্ধু, ওই মঞ্জুর মোর্শেদ প্রেম করছিল। ওই মেয়েটা যখন ওদের বিয়ে হয় নাই, দুইজন দুই ধর্মের কারণে, ওই মেয়েটারে এদিকে খবর দিছে। অ মাইনষের ফোয়া, হড়ে উডি হতা হঅ দেইক্কস না? অ মা। এই, এই, নাম। এই। নাম সোনাত্তুন। এই, তুই এডে কা হইর দে? আচ্ছা, আচ্ছা। শেষমেশ এডে উইট্টস দে তুই। হেই, তোরা আঁরে ডিস্টার্ব গরস গরস, এডেও ডিস্টার্ব গরস তে। হড়ে ডিস্টার্ব গরি দে, তুই তো নিচে। তুই তো উঅরে। এই, তুই নাম, তুই এহন বাজি যাইবো দে গাছ ইবা, মারে মা। আরে বেডা, আগে হনে উইট্টে? এই তো বেডা, আগে আঁই উইট্টি, তুই নাম। তুই তো আগে, তুই নাম। মারে মা, এই যে যা, আঁর সামনে বিয়ে কেল-টেল ভাঙি গেলে গই শেষ। হ্যাঁ ভাই, আরে নাম। নাম, নাম। আঁই তো তোর আছে না উঠতে দি। নাম। লাফ দে, লাফ দে। দেখো নি? লাফ দে। আয়, নাম। ইতারে নামার ব্যবস্থা কর। এই, ইয়া, ও জানু, জানু রে, আমি তাইলে আপনার সাথে পরে কথা বলতেছি, ডিস্টার্ব এখানে চলে আসছে। রাখেন, রাখেন। নাম কি? ধর ওরা মোবাইল ধর, তোরাল্লা বুলি রে, আঁই একবারে ফোনে মিক্কা, উগ্গো বিয়া গরি দে, বিয়া গরিও শান্তি ন ফাই। হুনছস না কি হইয়ে? জানু বলে। দোস্ত, আঁর একটা নাম আছে না? আগে হাত দে। না, না, তুই ন ফারিবি, তুই মরি যাবি। ওরে বেডা, সর। তো বাবু, এরে দে। তোরা আলগাইবার শক্তি নাই, তুই গিয়া আইয়ের দে না রে। আমারে মা, হন, তোরার জ্বালায়, হ্যাঁ, হন মুসিবতত পড়লাম। আর হই ন ফারি। ও, আল্লাহ। আরে বন্ধু, বন্ধুর বন্ধুর এত হষ্ট। ও আল্লাহ রে। জীবনগান নষ্ট। তোরা। এত দুনিয়া থাকতে দুনিয়ার মধ্যে যা হতা হইবার জাগা কি আর রেখেছ দে? আরে তোরার জ্বালায় বেডা, আঁই দিনের বেলাও হতা হই ন ফারি, রাতিও এক্কা শান্তি মতো হতা হই ন ফারি, ইয়াল্লা গাছর আগাত উঠি গেলি। আরে ভাই, দুনিয়াত এত জাগা থাকতে তুই লাতি গাছর আগাত করতেস গই। তোরার জ্বালায় হই দে ন, তোরার জ্বালায় আঁই দিনের বেলাও ঠিক মতো হতা হই ন ফারি। হনো মিক্কা হতা হইতে গেলে ডিস্টার্ব, আর গরমে দাঁড় আম্মা উগ্গা, মানে আরাক্ষণ আঁর ফিছে ফিছে লাগি থাকে। ইয়াল্লা রাতি নিরাপদে গাছর আগাত উঠি গেলি, এডে হতা হইবার লাই। ও ভাই, আঁত্রার দে এই দুনিয়াত একমাত্র এক বিয়ে ইতেই গরের। আল্লাহ জানে, ইতে যদি ফেম-টেম গইত্তো, তইলে কি অইতো? ও ভাই, যেদিন্নেত্তুন তুই বিয়ের হাতত নাম লেহাইয়স, এই দিন্নেত্তুন তুই আঁরারে তালাক দি ফেলিস ফানো গিয়ে ভাই। তুই এন গইল্লে চলিবো না, বন্ধু বান্ধব দুনিয়াদারি বুলিয়ে না হারি বউর মিক্কে ঢুকিস গই দে ভাই। ওরে, বুঝছো না, মাইয়াফোয়ার লয় হতা হইতে যে এত মজা, ইন কিন্তু আঁই আগে ন জানতাম। আঁই কিন্তু তসলিমারে হয় একবার ফেমাস, মানে কল মারছিলাম। ও মাইনষে যে আঁরে হয় কি, হয় লেডে ইয়ে তো সেরান তুই দেইক্কস না, হয় আঁরে মানে বাতিল গরি দিয়ে। ও ভাই, তোর যে তোরা, এই তোরা দেহি না, ভাবি কেনে রাজি অই গেলে আঁই ন বুঝির বাজি রে বাজি। উডু, আঁত্তুন আঁত্তে ভাবি হনোদিন বেডা ন দেহে চোগে। আচ্ছা, তগিন বাদ দে ও ভাই, আঁই তোর হাছে একবারে আকুতি মিনতি গরি হইর দে ও ভাই। তুই আঁরার মান সম্মানগান রাখিস, চাচি আম্মারে ডাকির হই দে, হালিয়ে তোরে লইয়েরে ফইট্টা যাইয়ুম, ফইট্টাত্তুন তোর আব্বা বলে টিঁয়া ফাড়াইবো, টিঁয়াগিন তুলি, তোরে ও ভাই শহরত লই যাই বাজার সাজারগিন গরি দন ফরিবো। আল্লার হাইচ্ছা চাই ও ভাই, তুই হালি রেডি থাকিস, আর হালিয়ার ফাঁকি ন দিস। দোস্ত রে, আচ্ছা, আঁর বিয়ার বাজারিন তোরা দুনোজনে যাইয়েরে গরি আনিলে ন অইবো? আরে তোর সাইজ দে আঁরার সাইজ এক না? ও ভাই, আঁই তোরার লয় যদি ফটিয়া যাইতে অয়, আঁই ইবার লয় হতা কেনে হইয়ুম? আরে গাড়ির মধ্যে হতা হইতে যাইয়ুম না, আর শহরর মধ্যে হতা হইতে যাইয়ুম না? না রে মা। এই, এই বেডি, বেডি, ঘর বেডি। আবার দিতে, দেখে না। আবার দিতাম তোরে না? ও ভাই, দে। তোর বিয়ের বাজার তোরে লই যাই গরন ফরিবো। তোর বিয়ে কি আঁরা যাই গরি আনি দিম নাকি তোরে? না রে ভাই, অইতো না, আচ্ছা বাদ দে, তুই এক্কানা ঘরত যা, ফরে হতা অইবো। হালি সকালে রেডি অই থাকিস। হালি রেডি থাকিবি ঠিক টাইমত। এই, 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 আঁর মোবাইল, এই শুনিয়া, আঁর মোবাইল দে। এ না, হনো ফকারে মোবাইল দিয়া যাইতো নু। ইতারে যদি মোবাইল দস, এহন তো গাছর আগাত হতন ফাটা সাবজি বাস ঢুকি গেইয়ি। ভাই রে, ও ভাই, ইবার লয় যদি রাতিয়া হতা হই ন ফারি, আঁর কিন্তু ফেটর ভাত হজম অইতো ন, রাতিয়া ঘুম যাই ন যাইয়ুম। ভাই, আঁর মোবাইল ওখানে, ভাই, তোর ফোন। তইলে এক্কান শর্ত আছে। কি? ভাইরে তুই আর হনো মিক্কা হুনা আনছি ন ঢুকিস, ঘরত যাই বই বই সুখ শান্তিতে হতা হবি। ঠিক আছে না? ঠিক আছে। ওই মেসেজ ফাটার দে বেরিয়ে। হতা হ, হতা যা। বেরিয়ে তো এক্কান। ওই, ওই। আবার এসি, আবার এসি। আচ্ছা, যা, যাইতে যাইতে হতা হ। ও, তোরার সামনে হতা হইতে এত শরম লাগবো। সাইজ ঠিক টাইমত সকালে রেডি থাকিবি। আচ্ছা, তইলে ঠিক আছে। গিয়ে গই অমাইনষর ফল, অমাইনষর ফল গিয়ে গই। হ্যালো জানু, বন্ধু অলে ডিস্টার্ব করছে দে। আমি তাইলে ওই ফরে, মানে তোমারে ঘরত যাই হতা হই। এখানে আবার ওই ফুজানির হবর, মোর্শেদে ফেম গরে ফাঁসি হাইছে যে মাইয়াটা, ফুজানির হবর ডিস্টার্ব করছে তো, আমি আপনারে ঘরে গিয়ে হতা বলতেছি। আচ্ছা, নাইলে হতা বলতে বলতে যাই না। হে হে, বৈতাল বন্ধুগুলা রে, মানুষকে শান্তি থাকতে ন দে। এক্কান হাজ গরো, বন্ধুগুলাকে একেবারে তালাক দিয়ে ফেলো। বেজাইল্লা বন্ধু, হরাপ বন্ধু। তালাক দিয়ে ফেলো, তালাক দিয়ে ফেলো। কি রে হরি? তুই এডে রাইতের 10টা বাজে, ফইরো ঘাটত বই বই হারে তালাক দি ফেলর দে? আম্মা, তালাকি বেগম। আঁর উগ্গো বান্ধবী আছে তালাকি বেগম, ইবারে দাওয়াত দিদ্দে। তালাকি বেগম? তোর বান্ধবী আঁই এডে বেগ্গিনরে চিনি, ত্রিয়ানি, তানিশানি, সুলতানা, বেগ্গিনরে আঁই চিনি। তালাকি বেগম ইবা আবার হন? দুরু, তোঁয়ারে হওয়া ফরিবো নাকি? বান্ধবী হউয়া আছে নাই? ইবা অইলদে হিন্দু ফারার উত্তম কুমারর মাইয়াফুয়া উয়া, তালাকি বেগম। আমার মা, এবার তাত্তু বেগিন হিসাব রাখা ফরে। উত্তম কুমারর মাইয়াফুয়া তালাকি বেগম, হিন্দুর মাইয়াফুয়া তালাকি বেগম অয় নাকি? অইয়ে দে এরি, এহন অইয়ে দে এর নাকি আঁত্তু দায়ভার লওয়া ফরিবো নাকি? নাকি আঁর অফরাধ? তোর অফরাধ ন, অফরাধ অইলদে এডে বইয়েরে হতা হদ্দে ইয়ান। গোডা দুনিয়াত তোর বাফ উগ্গা চাগই, তোরে টুয়াইতে টুয়াইতে ফল অই যারগই। তুই এডে আইয়েরে বইয়েরে রাইতে 10টা বাজে হতা হর। তো হতা ন হইয়ুম ন তই? কিয়া, ঘরত জাগা নাই? ঘরত জাগা নাই? ঘরত তো জাগা আছে, কিন্তু শান্তি নাই। বিয়ার বাড়ি, শান্তি আর হইলে শান্তি তুই অদ্দে তুই। হ্যাঁ, হতক্ষণ ফর ফর, ওডি, তোর বিয়ার সত আঁই কি ফিন্দুম? ওডি, তোর বিয়ার সত আঁই চেইন হন্নান ফিন্দুম? ওডি, তোর বিয়ার সত আঁই জুতা হইল্লা ফিন্দুম? মাঝে মাঝে মনে অয় দে আঁর বিয়া ন, তোঁয়ার বিয়া অর। না, আঁর বিয়া ন তো। ফরত আবার হোঁড়া দিবি আঁরে। অনরা আঁরে এক্কানা ফুসার ন গরন। গয়না ইবে সুন্দর ন অ, স্টেজ ইবে সুন্দর ন অ, আঁই অঁস ফুরাইত ন ফারি। এগিন আবার আঁরে হোঁড়া দিবি। এতল্লাই ফুসার গরি গরি বেগ্গিন গরির দি। উফ! তোরা যন্ত্রণায় এক্কেবারে হতাও হইত ন ফাইজ্জুম। এক্কেবারে মনে হয় তো নিজর কল্লা নিজে। গোডা দুনিয়াতে এতিক্কিন জাগা রাহি ইতি বলে ফইর ফারাত আইস্যে দে হতা হইবার লাই। চুল টুল হতিক্কিন এরি দি। এই, ফাহিম! এই ফাহিম! ও দিলের পেরেশানি যারগই বাড়ি বাড়ি। খুদার খুদা। ইবে কি অইল দে, ইবে কি অইল দে? তোবা, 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 তোবা। যাতে পরি বইয়ত লড়াই। ওরা সর। বালা ন লাগের, মাথা উগ্গা টেনশনে ফাড়ি যার গই বেডা। আরে বেডা, লেডাইয়েরে ন উনস না? লেডাইর হতা ভুলি যা গই। লেডাইয়ে লেডি গেইয়ে। ইতে হম্বলর নিচে ঢুকি, ইতার হলির লগে ফুসুর ফুসুর গরের। হ, লেডাইয়ে হম্বলর নিচে লেডি, ইতার বেডির লয় হতা হদ্দে তো। ওডা ইয়ান ন তো, সবচেয়ে দুঃখর বিষয় হাইতে লেংটা হালদার বন্ধু। ইতা আঁরে এত সুন্দর ভালোবাসে। ইতা আজি এই বেডির লাই বুলি আঁরে আত ধরি সুন্দর গরি ঘরত্তুন ঢেক্কা মারি নেলাই দিয়ে। আচ্ছা, তোরে তো নামাই দিয়ে দে। ইতে ন দস না এদিন কি জেডো? ইতে এদিন নে গাছর উঅরদি উডি গিয়ে দে উডো। ইতার ঠেং চাই ধরি নে নামন জান না, তুই সে ন আছিলি নে উডো? সে ন, ইতে ডরাইলে বাক্কু, ইতে লাতিয়া গাছর আগাত কেনে উঠে, জিন ভুতরে ন ডরাদ্দে ডাইরেক্ট। হ্যাঁ, তুই জানস না এদিন উডো? ইতে হতা হইতে হইতে মেইফার গুঁড়ি দিয়ে উডো। আর কি? মানে আঁই দৌড়ে যারগই, ইতে আসমান মিক্কে চাই হতা হইতে হইতে দৌড়ে, ওডে লেডি লেডি বড় গরি মারি দিয়ে ফেঁরা। তো ইতে ঠেং লুরাই ফুরাই গিয়ে, ইতে দূরত আর ফইর ন নামে, এই গুয়ে গেলে ইতে ঘরত গিয়ে উডু। উডো। আত্তারা দা আঁরা বন্ধু হারাই ফেলাই। হারাই ফেললি। অল্প বয়সে বন্ধু হারাই ফেললি। আঁত্তুন লাদ্দা আর হদিন বাদে আঁত ইতের আর বেনিস, ইতের বউর বুগত ছাড়া ইতের আর আনন্দ যাইতো ন। যে ফুয়া খেলাধুলার লাই ফল আছিল, আঁই ইতারে যাইরে হইতে উত্তর ফারাত, আজি ফাইনাল টুর্নামেন্ট খেলা, টুর্নামেন্টের ফাইনাল খেলা। এখন এই ফুয়া খেলা বাদ দি ফেলাই, হতদূর বেটা খেলা ভালা লাগে। তোমরা খেলা চাইতো না বুলি হর। এখন দিয়ে ফেলবো। এই তো দোস্ত, দোস্ত, আচ্ছা, রাখিনি, ওই আমার ক্লোজ বন্ধুদের সাথে একটু কথা বলি। এখনই অল আর অর্ডার দিয়ে ফেলতেছি। দোস্ত, তুই এনে বড় গরি তোর দরজার বাইর গরি দিই বুলি তুই এনে দরজার বাইর দিতে আই গেলি কিয়া? হষ্ট ফাই, বেশি হষ্ট ফাই। আজি এর মতো হষ্ট হনদিন ন ফাই তোত্তুন। আচ্ছা লেডাইয়া, আর এক্কান হতার জবাব দে তো। কি হতা? এহন লাইত না দিন? এহন দিন এরি। না, তুই তো আবার মোবাইলত হতাত ধইল্লে লাইত না দিন ইয়ান খিয়াল ন গরস। ইতার লাই হুশ আছে না চাইদ্দি। ওরা জীবনর মধ্যে হনো মাইয়াফুয়ার লয় ফেম ন গরি। যা উগ্গা বাইন্যা সাইজ্জা মাইয়াফুয়া, শাবনুরর লয় হতা হইতাম, ইবা আঁর বন্ধু মুর্শিদে মারি দিয়ে, তোরা তো জানোস। এর ফরে তো মনে কর আঁই ফেম টেম ন গরি। এহন যেহেতু মাইয়াফুয়া উগ্গার লয় বিয়ার হতাবার্তা অই গিয়ই, আঁর লয় বেক কিছু ওকে অই গিয়ই, এই সেই পিবার লাই এক্কা হতা হইদ্দে এরি। না, ঠিক আছে, হতাবার্তা হ, কিন্তু তোর হতাবার্তায় তো ওডা আকার ইঙ্গিতে লাদ্দা আঁরা ফর অই গেই ফান। বন্ধু বন্ধুর জাগাত থাকছে না বেডা, দুইজনে এক্কান আঁরে এক্কান সময় দেছে না বেডা, বউ উগ্গা ফাইয়্যি ইবারে এক্কান সময় দেনা ফরিবো না? আচ্ছা, এহন মূল হতাত আই দোস্ত, আঁই তো এক্কান বেজালত ফরি গিয়ি গই। কি বেজাল? এই তোরার হবু ভাবি, মানে আঁর হবু বউ হদ্দে আর কি, কি বলে, এহন বলে কি, হঁলা হদিন বাইর অইয়ে, বিয়ার আগে মরদ ফোয়ালে মানে মাইয়াফোয়া, মানে বউ জামাইর নাম দি হঁলা বানায়। এহন হঁলা ইন বানাইতে হদ্দে আঞ্চলিক হঁলা। ইন এহন আঁই তো বেডা আঞ্চলিক গান হারা গায়, হডে কি গরি, ইন তো আঁই কিছু ন জানি। সুদানির ফুয়ার ওডা কি হ? হতদিন বাদে হইবো দে আসমানর চান চাই, আসমানর চানও তো দি ফেলাবি। হদিন বাদে হইবো দে ওডা ইয়ান চাই, তুই ইয়ান আনি দিতে চাবি ওডা, গুরু ফার মুত ফানি ফানি লাদ্দে রে তুত্তুন ওডা। আচ্ছা, ইয়ান ন বেডা। বন্ধু হিসেবে বাদ দে। আচ্ছা, ইয়ান না তোরে কি হরুন? তুই আলা মালা হদ্দে ইনর হতা আঁরে না হবি বেডা। আঁই প্যাকেজত যাই দি আঁর লাই হত বালা বালা মাইনষর লয় পরিচিত আছে। আঁই বানাই দিম তোর আঞ্চলিক গানর কেইল্লা কেইল্লা হঁলা বানাই দিতে হই আর কেন? ওই, ইবা হদ্দে কি রুবেল ফারজানা বলে হঁলা গা দিম বলে বেশি মার্কেট ফাইয়্যে, তারফরে আবার হঁলা ইন লেহা ফরিবো বলে হন বলে লেখক আশিক, ইবা লেখক আশিক, মুশকিল আশিক। অয়, অয়, অয়। ওরে, ওরে, ইতে তো আর একদম ক্লোজ মানুষ। আচ্ছা, হারা, হারা। তুই সে টেনশন ন গরিস। ইতে বেডি নাচাইতো যাতো মাঝে মধ্যে। আঁই প্যাকেজত যাই তো, আঁর লয় বেক্কর লয় বালা বালা পরিচয় আছে। হারা, ইতারে কল দিতে নাম্বার আছে আঁত্তে। ও ভাই, তোর বউর ফরান আর কি কি চার এহন? জি, চার বেডা ইনফা, আগে বেডা, আঁই হঁলা না, এ হারা, রিং বুঝি। হ্যালো, আশিক ভাই, ভাই বালা আছত না? ন চিনন? আরে ওদিন অনর প্রোগ্রাম গইত্তাম গেলাম দে, প্রোগ্রামত যাইয়েরে অনর লই ফরিচিত অইলাম দে। ও ভাই, আঁই তো অনর প্রায় ভক্ত অই গেই গই ভাই। ও, অনর গান আঁত্তে বেশি ভালা লাগে। ইদানিং আগে উগ্গো কি উগ্গো গান বাইর গইজ্জে দে, তাজা গোলাপ। ইবা তো সেরকম মার্কেট ফাইয়ে ভাই। বাগানত্তুন তাজা গোলাপ লই গাইতি ফুলর মালা। এই, প্যাকেজ কা গরর ওডা? হারা, হতা হ। প্যাকেজ তো না। এবার তো বেশি বেশি ভালা লাইগ্যে দে। ও, আচ্ছা, অনরে আসল হতা হই। আঁরে উগ্গো হালা বানাই দন ফরিবো, আঁর উগ্গো মাইজ্জার বিয়ে তো। হ্যাঁ, হ্যাঁ। আচ্ছা, ঠিক আছে, মা বাফর নাম লাইবো দে। আচ্ছা, তাই ভাঙ্গি ভাঙ্গি হইবো, অনরে কি কি দন ফরিবো, এক্কানা হতা হন, এবার হতা হন। আসসালামু আলাইকুম আশিক ভাই। জি, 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 আঁই অইলাম দে ওই নতুন দুলা আর কি। যে হঁলা, হঁলা, হঁলা বলে। ওই আঁর বউ আবদার গইজ্জে তো, এক্কান হঁলা বানাই দিয়া ফরিবো দে। হ টিঁয়া ফরিবো দে? আরে ভাই, টিঁয়াল্লা টেনশন ন গইজ্জন, টিঁয়াল্লা টেনশন ন গইজ্জন। আঁর বাফ বিদেশত থাকে, টিঁয়া ফইসা আঁরাত্তু হনো সমস্যা নাই। এই টিঁয়া আঁই দিয়ুম। আঁর নাম, আঁর বাফর নাম, মার নাম, মাইয়াফোয়ার মা বাফর নাম, মাইয়াফোয়ার নাম। আচ্ছা, তইলে অনে এহন লেখি লইত ফারিবান না? কি? অনে হঁলা লেইখতে বইস্যন দে? ঠিক আছে, তইলে অনে এক্কান লেখি লন। আঁর নাম অইলদে লেডা মিয়া, বাফর নাম অইলদে মেরা মিয়া, প্রবাসী, তবে আঁর বাফ প্রবাসী। তারফরে আঁর মার নাম অইলদে দোলা খাতুন। মাইয়াফোয়ার নাম? আচ্ছা, আচ্ছা, মাইয়াফোয়ার নাম অইলদে ফাহিম আক্তার। হ্যাঁ। ও মাইয়াফোয়ার মা বাফর নাম, বাফর নাম অইলদে সোনা মিয়া, আর মার নাম অইলদে ইমা। জি, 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 জি। তইলে ভাইয়া, আঁই অনর বিকাশ নাম্বার তইলে আঁর বন্ধুত্তু লই লইয়ুম নি। আঁই তইলে টিঁয়া ফাটাই দিয়ুম, অনে তইলে আঁরে এক্কানা হদিনর ভিতরে দিত ফারিবান? ভাইয়া, আর এক্কা তাড়াতাড়ি চেষ্টা গরন না। আচ্ছা, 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 তইলে আঁই ওই বিয়ালে বিকাশ নাম্বারর মধ্যে টিঁয়া অর্ধেক ঢুকাই দিয়ুম দেরি। ঠিক আছে ভাইজান, বেশি এক্কা সুন্দর গরি, একবার সুন্দর গরি এরে লেখিবেন। ওরে সুন্দর গরি দিবো, দিবো, লাগতো এক্কানা। আঁর বউ অইলদে আবার বলে ওই রুবেল ফারজানা, শিল্পী রুবেল ফারজানা দি গরা ফরিবো। ইতার ডিমান্ড বেশি। আচ্ছা, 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 ডিমান্ড বেশি অইলে বেশি দিয়ুম ভাই। রুবেল ফারজানা দি গরি গাওয়াই দিবেন নি হঁলা ইয়ান, আর অনে লেখি দিবেন দেরি। আচ্ছা ভাইজান, বিয়ালে, বিয়ালে, বিয়ালে আঁই টিঁয়া ফাটাই দিম। রাখি তইলে, আসসালামু আলাইকুম। দোস্ত, তইলে বিয়ালে তইলে আঁই তোরে টিঁয়া 10,000 দিম নি, তুই তইলে ওরে মানে 10,000 গরি টিঁয়া ফাটাই দিবি, হঁলান এক্কা তাড়াতাড়ি দিতে হইবো কেন? সমস্যা নাই, ফাটাই দিয়ুম। ইয়ানর হনো টেনশন নাই। তবে তোরে যিয়ানল্লা ডাইকতাম গেলাম, উত্তর ফারাত আজিয়ের final tournament match. আঁই তোরে ইয়ানর হবর দিবার লাই গেলাম দে। তুই খেলা ভক্ত মানুষ কেন আজি খেলা চাইবার লাই ন আইয়স? ও আচ্ছা, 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 ফুটবল খেলা ন? ও। আচ্ছা, আচ্ছা, চল তইলে এহন যাই গই তইলে। ঠিক আছে না? চল তইলে। ঠিক আছে, কল দিয়ে আবার ফোনে। আরে, কলি, কলি। আঁর বউ কল দিয়ে দে। হো বউ। হ্যালো? জি, জি, এই তো হতা বলতে বলতে আসছি তো, অর্ডার দিয়ে ফেলছি। আঁরা আছি তো, ভাবি, আঁরার লগে এক্কানা হতা হঅ না ও। ও ভাবি, হালির নেকল্লা হতা হইবে না ও। না, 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 কুত্তা না, কুত্তা না, ওই যে আমার বন্ধু জুনা মিয়া, যে মামা মারা গেছে যে, তোমারে দেখতে যাইতে পারে নাই যে, এই জুনা মিয়া, ওর কণ্ঠটা কুত্তার মতো অই গেছে দে। ওর মামার জন্য হানছে দে, এই হারনে এইল্লা অই গেছে দে। হতা হন বাদ দে। কুত্তা পরিচয় দিস দে না, বিয়ে দে হাইতাম যা। বা, গোসা নিস না। কলি, আমি একটু ওই ফুটবল টুর্নামেন্ট দেখতে যাইতেছিলাম তো বন্ধুদের সাথে। কি? বিয়ার পরে তোমার আমার আসল টুর্নামেন্ট? ওমা। এখন যাইতে পারবো না? তোমার সাথে কথা বলতে হবে তো? আচ্ছা, আচ্ছা, ঠিক আছে। আচ্ছা, গেলাম না আর কি। টুর্নামেন্ট এটা বাদ দিয়ে ফেলাইলাম। কি গেলাম না ওরা? আচ্ছা, ঠিক আছে, তাহলে আমি তাহলে তোমার সাথে কথা বলতেছি, দোস্ত। আঁই এক্কানা তোর ভাবির লই হতা হই কেন। তুমি তাইলে হনো টেনশন করবা না। আচ্ছা, ঠিক আছে, গেলাম না। বাদ দাও, টুর্নামেন্ট বাদ। দেখছস তো ওরা? ইতে এহন হয়তো টুর্নামেন্ট চাইতো যাইবো। এহন ওরা তিয়াত ফল্টি লই ফেলাই রে। ওরা, তুই হাম্মাম ভালা গইজ্জস না রে। এই যে লেডাইয়েরে ধরাই দিলে হতা হইবাল্লা দালাল এগিন ফালি নি তুই, 10,000 টিঁয়া অ্যাডভান্স দি ফেলাবি, তুই হাম্মাম গইজ্জস কি? তুই দরদর গরি ইতারে দি তুই দালালি তো গিয়ে অই। আঁই তো জানি তুই দালালি তালালি গরস প্রোগ্রাম লই। বন্ধু মানুষ দালালি ন হাইলাম দেরি, কিন্তু কিতারে তো শেষ। দোস্ত, ইতে শেষ। তুই ইতার হতা বাদ দে। চল, টুর্নামেন্ট আঁরা চাই যাই। হ্যাঁ? চল। চাই তো। ইতার বউ আবার কি টুর্নামেন্টর হতা হই ফেললো ইতার লই? ধুর বেটা, শরম লাগে। এই বউ আঁরা চাইতাম যাইয়ুম। ও পুকুরের পানি, তোর মতলব জানি, হত ঠান্ডা তুই, হত গরম তুই। ইস রে। ঠিক আছে। আরে বলো, ফিরত দে। আতর তলা তো তুই ফানিরে সালাম গরর। না, আঁই ফানিরে ডরাই নি রে। আচ্ছা রে, এই শীতকালে একটা হাম গরা ন যা? কি হাম? আঁই চিন্তা গরিদ্দি, এই ফানি, মানে ফইরর ফানির নিচে আঁরা উগ্গা চুলা ফিটিং গরি দিলি, ফানি এক্কেবারে বটবট এই যে বেক্কিন গরম অই যাইবো। ও, অই যাইবো। তোর তার হাইদে এখনো হতা নাই কেন? কিয়া? তুই ফানিত্তু ফুস গর, ফানি হদ্দুর ঠান্ডা এহন। ফানি নিজেই সর্দি এবো গেরোরে। ফানি তো ঠান্ডা অইবো, কিন্তু আঁর তো মাথা ঠান্ডা ন অর বেডা। মাথা ঠান্ডা ন অর দে কিয়া? আগে বেডা গোসল গইত্তাম আইলে তিনজন বন্ধু থাকতে এক কুয়ারে হত মজা গইত্তাম। তিনজনে মিলি সাঁতার দি ফেলাই বুলি কারে কম্পিটিশন দিতাম। হনে এক অইবো, হনে দুই অইবো। এহন কিছু মিস অই গিয়ে গই। ওরো, এহন লেডাইয়ে গোসল গরিবো দে লেডাইয়ের বউ লই বাথরুমত। আর আঁরা সেইজ্জর মতো গোসল গইজ্জুম দে ওরা হালত পালত নদীত। লেডাইর হতা ন হইস, অপমান লাগের আঁত্তুন। আঁত্তু মনে হর দে, আঁই প্রত্যেকদিন গোসল গরি, হনো একদিন বাদ গিয়ে না আঁর গোসলত উডা, আজকে লেডাইয়ে ছাড়া গোসল গইত্তো মনে ন হর দে। আইস্যস দে গোসল গরি ফেলে, তুই ফানিরে এন এন কা গরর? না, 4-5 দিন ধরি আঁই ফইরর সামনেত্তুন ঢাগো আইত ন ফারি, এই লেডাইয়ের হতা চিন্তা গরি গরি। এই আঁই হইদ্দে ওরা, সেন মারি মারি আর হইদ্দে থাইক্কুম, লেডাইয়ে লই এক্কান গোসল গইজ্জুম। ওরা, এনে খোঁজ খবর ফাইস না লেডাইয়ের? আহা, কি হইম তোর দুঃখর হতা দোস্ত। হ্যালো, কলি। আইয়ো, আইয়ো, রুডো। এই তো, আমি একটু ওই গোসল করতে আসছি যে তোমার সাথে কথা বলতে। এক্কা গরো ছোড়া। না, এটা ওই আমার বন্ধু, ওই শতানি করতেছে দে, শতানি করতেছে দে। ঠিক আছে, তাইলে আমি একটু গোসল করে নি, আমি গোসল করে উঠে তোমারে হল দিব। আইয়া, আইয়া, আইয়া। আচ্ছা, রাখি। ওরা? দোস্ত। তুই হলিরে লই কেনে এডে চলি আলি উডু? না বেডা, গোসল গরা ফরিবো তো। তোর তো ওডা বউত অভ্যাস, মোবাইল লই আইয়েনে এডে। না, না, মোবাইল হতা হইদ্দে বেডা। এই যে, ইবা বেডা, আঁর লই হতা ন হই থাইত ন ফারে, ইবার বলে এহন অক্সিজেন অইলাম দে আঁই। দোস্ত, তোর গোসল গইত্তো ন নামর দে। নাইমুম, নাইমুম, আঁই তো বউত আগত্তুন বই থাইক্কি। আঁই তো ওডা তোরারে লই নাইমুম চিন্তা গইজ্জি। আঁর কলিয়ে সময় দিয়ে দে, কিন্তু আঁরে 3 মিনিট। বুইজ্জস না? হ্যাঁ, কি? কি হঁ দিয়ে ফাল লাগে ফাল্লার? তুই কে তো দুঁরি কে আগিয়স গই, তোরা এহনো টুইট্টা মাছ হঁ দিয়ে নি? আর তো লাদ্দে ক্যাঁরা উগ্গা আছিল তো। তোর বেডা, এই ইতে গোসল ন গরিবো, আঁই টের ফাই। আরে না, গইজ্জুম ওডা। শীতকাল আইলে, ইতে শীতকাল আইলে যে অবস্থা গরে। আরে দোস্ত, বেডা, হ্যাঁ। তুই হারে ডর লাগার দে। প্রত্যেকদিন 24 ঘন্টা গোসল গরি দিলে বেডা উডো। আসে না তাই, আঁই যতক্ষণ ফানিত থাই, এতক্ষণ উডো। ওই, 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 ঠিক হইয়স দোস্ত। তুই যে গোসল গরাইন নি, আঁরা হইত পারি। ওই, ওই। ইয়া দোস্ত, সাবধানে। আজি এহনো ফইর জাফুরাবি নি? আফুরাইম না তো, আঁত্তু তো ডর লাগে। কি ডর লাগের দে? ডর লাগের দে, এডে তো বিশ্বাস নাই। হনো হতো হুন্দি দেয়। মারে মা, এই মানুষটারে আমি সময় দিছি দে 3 মিনিট, এহন আমাত্তু মনে অর দে 30 দিন অই গেছে ফাল্লা। বেশি শূন্য শূন্য লাগের আমাত্তুন। আর উগ্গা কল দি চাই। ও, তোর মোবাইল বাজের। হ্যাঁ? তোর মোবাইল বাজের দিয়া। আঁর মোবাইল বাজের দে? অয়। কি নাম চা চাই এক্কানা গরি? রিসিভ গরি চাইয়ুম নাকি ইয়া গইজ্জুম? না, না, তুই নাম ফর বেডা আগে। ক, লস্কল্লি। হলি, হলি, হলি। কলিয়ে কল দিয়ে দে। থিয়া, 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 থিয়া। কলি? কে? হ্যালো। এই, কে দে, কে দে, কে দে? হ্যালো। হ্যালো, কলি। জি, কলি। আমাত্তুন তোমার লাই ফুত্তে ফুত্তে ছাই অই যার গই। কি অইছে দে? আমাত্তুন তোমার লাই ফুত্তে ফুত্তে ছাই অই যার গই। আমি বুঝতেছি না, একটু বড় করে বলো না। ওই তুই, তুই উড়া। আমাত্তু তোমার লাই। রাখ তুই বেডা। কি অইছে দে? আরে, তোমারে এত ডিস্টার্ব গরের দে এগুন হন? ওই আমার বন্ধু দুইটা বলছিলাম না? আমরা আরি, আমরা আছি তো এডে। ইবা ঢাগে আছি দেরি। আমাত্তু তোমার লাই ফুরিয়েরে ছাই অই যার গই দে। ফুরি ছাই অই যার গই দে, তোমাদের বাড়িতে কি আগুন ধরছে দে? আরে না, না, বাড়িতে না, বাড়িতে না। মনের বাড়িতে আমাত্তু আগুন ধরছে দে। ও ঠিক আছে, তোমার বুঝতে তো পারছি, আমি গোসল করতে আসছি একটু, তুমি বলছিলা যে 3 মিনিটের মধ্যে করতে, আমি তো 3 মিনিটও মানে করতে পারি নাই, তুমি এর মধ্যে কল দিয়ে বসে আছো, এখন কি করতাম? আমি তো গোসলও আধা গোসল, আধা গোসলের মধ্যে রয়ে গেছি। তুমি এখন কি বলো? তোমার তো আজ গোসল করা নয়, এখন 30 ঘন্টা মতো হয়ে গেছে। তুমি একবারে বেশি বেশি স্লো মনে হয়। আরে না, না, ওই না, ওই আমার বন্ধুরে ফেলে দিছে, এদের দুষ্টামির হারনে আমি হতা বলে শান্তি পাইতেছি না দে। আচ্ছা, তুমি রাখো, আমি গোসল না হয় একটু পরে করবো, বুঝছো? এদের যন্ত্রণায় আমি আর পারতেছি না। ওই, আমি হতা মানে গোসল পরে ওই ডলি, ফাহিমারে হনমিক্কা তোয়াই ন ফারি, হডে গিয়ে হইতো ন ফারি। আরে মা। তোয়াই দে। ওই তো, ওই তো, ওই তো, এডে হতা হর দে। চাস না, চাস না, মোবাইলত হতা হর দে। অথচ আঁরা তোয়াইয়েরে অরান অই যার গই। চল চাই। ওই, ওই, কলি, তুমি গোসল এখন নয়, আমি বিয়ার পরে তোমারে বাথরুমের ভিতরে ঢুকাই ডলি, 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 হত সিস্টেমের গোসল করাই দিব। না, না, সেটা তো করবো। তবে একটু ঠান্ডা ঠান্ডা লাগতেছে তো, কথা একটু পরে বললে হবে না? না, না, আগে আমি হপ্পুরাই হতা বলি নি, তারফরে গোসল, তারফরে যা ইচ্ছা তুমি তা দুইও। এই হলি, তোমারে কি হইদ্দে ফুনো না। বিয়াগান বেশি দূরে মনে অর। ওরে ভাই, মানে, তোরে আঁরার গ্রামর মাঝে তুয়াইতে তুয়াইতে আঁরা দুরুন জোয়ারান অই গিয়ি গই। তোরে ঘরত গেই, ঘরত তুয়াই, এডেও ন ফাই। তুই ঘরর ফিছনে আই হাল্লা হতা হদ্দে? আবার হাল্লা, আঁর হলি লই। হরি, বিরক্ত কা গরর? আঁই এক্কা গরি মন ফুরাই হতা হই লই না। হলি, তোমার এখানে হতা বলতেছে যে এগুলো, মানে উজর হত্তেছে যে এগুলো হারা? আরে, আমার বদমাইশ বান্ধবী তারা আরি। ও, তোমার বান্ধবীরা উজর হত্তেছে দে? বেশি উজার হরে, সারাক্ষণ আমার হানর ধার দিয়ে ফিসির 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 করে। ফাহিম, আঁরারে এক্কা দেখো না, ওডে আঁরা এক্কা হতা হই। হ্যালো, হ্যালো, কিরে, তোর জামাই হতা কেন হরডি? ইক্কান। হ্যালো। আঁর জামাই যার লই তার লই হতা ন হয়, বুঝছস না? আঁর জামাইর এত হারাপ সময় অইলে তোরার লই হতা হওয়া ফরিবো। আর তাছাড়া আঁই অনুমতি দিই দে। আঁই হইয়ি দে বিয়ার আগ ফইয্যন্ত হনো বেগানা মাইয়াফুয়াইন্তর লই হতা হওয়া হই ন অইবো। শুধু আঁর লই হইবো দে। কি হইলি তুই? আঁরা তোর ক্লোজ বান্ধবী না, না? আঁরার দুলাভাই অদে না, না? তো আঁরা কি বিয়ার আগে হতা হইলে কি অইয়ে দে? না। হোয়া ন যাইবো, হার মনত কি আছে, ইন হনো হোয়া ন যায়। ওরে, ও বইন, মরদফুয়াইন্তর লই হতা হইতে কিনা এত মজা লাগে। ইতারে, মনে গর, ইতারে হনো হারনে 30 মিনিট সময় দিয়ে, যে 30 মিনিট ফর আঁই তোঁয়ারে কল দিয়ুম। ও মা, আঁত্তু মনে অয় 30আন বছর আঁই হাডাই দিই বিরহে যন্ত্রণায়, আঁর হলিজা ফুরি এডে মনে অয় আগাগোড়া ছাই অই গিয়ে, এডে এত ফুরা ফুরা বাস উডে, মাঝে মাঝে আঁত্তু হদি ফুরা ফুরা বাস উডে দে, ইনি তাহলে হতা হই ন ফাইল্লে এত লাও দে। ওই, ওই, যেত্তুন তোর বিয়া ঠিক অইয়ে, এত্তুন তোরে আরাই ফেলাই। বেশি আরাই ফেলাইয়স। তোরাল্লা বুলি আঁই নেকরত ন যাই ফাল্লা। আচ্ছা ফুন, যেতাল্লা তোরারে ডাকি। এসা, আঁই কিন্তু তোরা দুলাভাইরে হইয়ি দে, আঁর অদে তোর দুলাভাইর নাম দিয়েরে সুন্দর মিক্কা গ লাগাইবাল্লা। ওই যে ফারজানার আর রুবেল ভাইরে দিয়েরে, বুঝছস না? ইতারা তো আঁর প্রিয় শিল্পী। যেন ফারজানার গলা সুন্দর, এন রুবেল ভাইর গলা সুন্দর। এতল্লা ইতারারে দিয়েরে, আঁই অদে তোর দুলাভাইর নাম দিয়েরে উগ্গা অলা বানাইয়ি। অলা ইবা দি কি গরিবি দি? কি গইজ্জুম মানে? অলা ইবা দি আঁরা নাইচ্চুম। এসা, সারা বাংলাদেশর মানুষ বেগ্গুনে জানিবো, এ অলার মাধ্যমে আঁর অদে লেডা মিয়ার বিয়া অইয়ে, লেডা মিয়া আঁর জামাই, আঁই লেডা মিয়ার বউ। ফুন, বিয়াইল্লা আঁর ঘরত আবি, অলা ইবা তোর দুলাভাই আঁরে ফাটাইবো। ইবা আঁরা হতদিন রিহার্সেল দিয়ুম, রিহার্সেল দনর ফরে, যেত্তে গায়ে হলুদর দিন, আঁরা বেগ্গুনে এক কালারর হঅর ফিন্দি অলা ইবাত নাইচ্চুম। দেখিবি দে না, চমক হারে হয়, ফাহিমর গায়ে হলুদ বুলি হতা। ঠিক আছে, তোরা তাইলে ঘরত যাইয়েরে, রেডি অইয়েরে বিয়াইল্লা ঘুরি আবি। হ্যালো, হলি। হলি, তুমি হই? আমি ওই যে তুমি হলা ফাটাইবা যে হলা, হলা এগুলো আমি রিহার্সেল গরিবাল্লা আমার বান্ধবী তারারে লই পরামর্শ গরির দে। হলি। জি। আমি বাসর রাইতর দিন কি গরবো দে? বাসর রাতে কি করবো, এটা তো তোমাকে আমি বলবো। ওডি, আঁরার বান্ধবী আরাই, ইতিলা এহনো বিয়া ন অয়, বিয়ার আগে ফল গিয়ে কি বুঝু মন না পারি। লেডা মিয়ার ফরান ফাকি, লেডা মিয়ার ফরান ফাকি অইবো রে ফাহিম রে মোর হায় রে হায়। লেডা মিয়ার ফরান ফাকি অইবো রে ফাহিম রে মোর হায় রে হায়। এলে খুশি খুশি কা তুই? ইবা রি, ইবা রি। তোর দুলাভাইয়ে অলা বানাই দিবো হইয়ে দে। ইবা না? ইবা তেরি নাইচ্চুম দে। ও হইলাম দে, তোর দুলাভাইয়ে আঁর লাই অলা ফাটাইবো। ইবা অইলদে ইবা। ইবার মধ্যে কেনগরি একতালে নাইচ্চুম, ইয়ান রিহার্সেল দিবাল্লা তোরারে ডাকাইয়ি দে। আর তাছাড়া এই ফুন, হনো ধরনের টেরবেটের অই ন ফারিবো, এক কালারর শাড়ি আইনতে হইয়ি আঁর বাফরে, বুঝছস নে? তারফর অইলদে আরো বউত কিছুর আয়োজন গইজ্জি। তোরা চাইস, যদি আবার তোর ভাবির সমস্যা, তোর প্রেমিকর মার, বাফর, চৌদ্দ গুষ্টির সমস্যা, ইন যদি তুই আঁরে হস, ইন আঁই মুটেও ন মাইন্যুম। তুই হালিয়া বেইল্লা ফজরত, 6টা বাজে সূর্য উডিবার আগে লইতে ডাইরেক্ট বই থাইবি। আচ্ছা, এবার থামছ না, আর কিছু হইতো দেছ না। তুই যে আঁরার একমাত্র বান্ধবী, আঁরা তিনোজনর। তোর বিয়ার মাঝে যদি আঁরা না নাচি, ন থাকি, তাইলে বিয়া বাড়িয়ান হইল্যা হইল্যা ন লাগিবো তোরত্তুন? আর তো মনে অইবো দে আঁই এতিম অই গিয়ে এইল্যা মনে অইবো। আচ্ছা, তাইলে আচ্ছা, গান ছাড়, চল। আঁরা প্র্যাকটিস গরি। লেডা মিয়ার ফরান ফাকি, লেডা মিয়ার ফরান ফাকি অইবো রে ফাহিম রে মোর হায় রে হায়। লেডা মিয়ার ফরান ফাকি অইবো রে ফাহিম রে মোর হায় রে হায়। অমা, ইন কি রে দে? অমা, তোরা বেগ্গুনে এনগরি নাচর কিয়া? আব্বা। কি ব্যাপার? আসলে ইবা উগ্গা অলা, বুঝজন নে? ওই অলা? অলা, মানে আঁরার পুরানা দিনর অলা? ও, এডে অনর নাম আছে, আম্মার নাম আছে, তারফরে অনর জামাইর বাফর নাম আছে, অনর জামাইর নাম আছে, আঁর নামও আছে। আরে, ইবা অইলদে আঁরার আদি সংস্কৃতি। গিয়া, চাই আঁরে কেন উনা তো? উনন, অনত্তু গম লাগিবো, আব্বা। আছে তার সুনামি রে মোর হায় রে হায়। মিয়ার আদরর কন্যা ফাহিম সুন্দরী। সোনা মিয়ার আদরর কন্যা ফাহিম সুন্দরী। লেডা মিয়ার মন ভুলাইয়ে, লেডা মিয়ার মন ভুলাইয়ে, মোবাইল। এই, এই, বুঝিত্তার কি, বুঝিত্তার কি, আঁই বুঝিত্তার কি। ওডা বাবলা। হ্যাঁ। এই ভাই, ইন অইলদে আঁরার আদি সংস্কৃতি, আঁরার বিয়া শাদি, বিভিন্ন সাংস্কৃতিক অনুষ্ঠানর মধ্যে এইসব অলা ইন চলতো। ইয়ান দে আঁরার নয়া জামাইয়ে আঁরার মধ্যে আবার তুলি ধইরগে, ইয়ানল্লাই বুলি তো অজি তোর হবু জামাইরে আঁই উগ্গা ধন্যবাদ জানাইলাম। গিয়া, বাবলা, আচ্ছা, তুই এহনই শহরত যাবি। হ্যাঁ। ওই লালদির ফারর মধ্যে আঁরা চিটাগাঙর সেরা উগ্গা মাইয়াফোয়ার নাচ চাইতাম যাইতাম দে, কি আলাদা না? হ্যাঁ, তোরে লই গেলাম। হ্যাঁ, চিনি তো। ও বুবলি, বুবলি। হ্যাঁ, চিনি তো আঁই। ওই লম্বা গরিয়েরে, হ্যাঁ। টল ফিগার। ইবা এহন চিটাগাঙর মধ্যে হাঁফার দে। এই মাইয়াফোয়া ইবারে আঁর বাড়ি লই যাবি। টিঁয়া যা লাইবো লাগক। ইয়ান হতা হবি দে, ইবা সোনা মিয়ার একমাত্র মাইয়ার বিয়া। অতএব টিঁয়া যা লাইবো এবং আইয়ন যঅনর হরচ, তাহনর ব্যাপার, বেগ্গিন আঁই মেইনটেইন গরি দিয়ুম। তুই এহনই যা, এহনই যাইয়েরে রেডি গরি লই আয়। হ্যাঁ, চাচা, যাই, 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 হসুর ফাল্টাই আঁই এহনই যাইয়ুম গই। আচ্ছা, যা, আর তোর চাচিরে এক্কা ফাটা। আচ্ছা, আচ্ছা। ইয়া ফাহিমর মা, ও ফাহিমর মা, চাই ইন্দি আইয়ো, ইন্দি আইয়ো। আরে মা। আরে। কি রে? আঁরো নয়া জামাইয়ে উগ্গা অলা ফাটাইয়ে দে। অজি, অজি, তোর মারে এক্কানা গরিয়েরে উনো আনা। এক্কানা উনো। হায় রে হায়, লেডা মিয়ার মন ভুলাইয়ে মোবাইল ফোন গরি রে মোর হায় রে হায়। এই যে উনো, কালিয়া, কালিয়া মেহেদি অনুষ্ঠানর মধ্যে ইতারার উয়ার উয়ারে তুঁই আর আঁইও নাইচ্চুম দে। আহা, তুইও তোর বাফর তালত ফরি গেইয়স দে না। তুই তোর বাফর হতা এক্কানা ন উনিস, তুই ইতারারে লই যাই ভিতরে নাচ প্র্যাকটিস গর গই, আঁর তোর বাফর লই হতা আছে। উনো, বাবলাইয়ারে এহন শহরত ফাটাইজ্জি। ওই নাচুয়ালি উগ্গার নাচ চাইয়েরে আঁই অলরেডি দেখুন দে, ওরে ওই কালাবো মোরা তোঁয়ারে এক কথা হইতাম দে, এই বুবলি, বুবলি নিয়ে লই আইতাম হই দে। তুই হাইল্লে নাচুয়ালি লই ফলে যাইলে অইতো ন, আরো বউত হাম আছে বিয়ে বাড়িত মিদে, মানুষজন বোলান ফরিবো, ইতারারে দঅত দিতো গেলা না? ও, দঅত ন দি। আচ্ছা, আজিয়াই দি দিয়ুম। হতা উনো। এই চ, ইবা অইলদে আগের হাম। এলাকার মানুষজনরে বোলান ফরিবো, সমাজর মানুষরে বোলান ফরিবো, বেগ্গিনরে ডাকি টাকি তারফরে যাইত ফারিবা দে তুই নাচুয়ালির হাছে। এইগিন বেগ্গিন হইয়ুম, কিন্তু এক্কান হতা, হালিয়া বুবলি নি আইয়ারে নাচিলে, এই অলা ইবা উন্নুম নি। আহারে বুবলি, এই বুবলি আঁরে শেষ গইল্লো। এহন এই বুবলির চিন্তা গইত্তে গইত্তে শেষ। বুবলির চিন্তা ফরে গইজ্জো। আঁইও নাইচ্চুম, তুঁইও নাচিবা। অয়। কিন্তু আগের হাম যেগিন আগে, এগিন এক্কানা শেষ গরি ফেলো। আচ্ছা, ঠিক আছে, তইলে আঁই এহনই যাইয়ুম, যঅনর আগে আঁর এক্কানা চা হাবো না। ওহরে, চা, চা, চা। এই ফইজ্জন্ত সকালত্তুন হ কাপ হাইয়ো চা? তোঁয়ার আতর চা ন হাইলে আঁত্তে ভালা ন লাগে দে। এই বাইরে য, যাই আইয়েরে চা। এক্কানা ঘুরি উন্দি যা, আইয়েরে চা। আর ন ফারির, আঁত্তে তোঁয়ার ইগিন সইজ্য ন অর। হ্যাঁ, সইজ্য ন অইলে অনে সইজ্য গরানর ব্যবস্থা গরি দিম, এক্কা চা হাবো। আচ্ছা দির, চলো। চলো, চলো। এন কিয়া গরো? ওরে ফাহিম বে। জি। তোরে হইলাম দে মন্টু বাদ্দার কল দে, মন্টু বাদ্দার হবর টবর তো নাই, কারণ এই দে হালিয়ে, আজিয়ে বাদ হালিয়ে গায়ে হলুদ হার, ফাহিম আফার। ও। বুঝো না? আঁই এডো সিম কিন্নি দি হন জানে, চাইরগান, হারন বিভিন্ন কে লেন দিয়া ফরে তো। চাইরগান সিমত্তু মন্টু বাদ্দারে কল দি, হনো হবর বাত্তারা কিছু নাই। নাকি ফাহিম আফার দুঃখে মানে বিরহ দুঃখে মরি গিয়ে হন হবো। আরে বাবা বাদ্দা। আদ্দা, আসসালামু আলাইকুম। বাদ্দা হতে আসছে কোথায়? ও আরে, ফালর কি ও আগানা বাগানা ন চিনো নাকি? তারে বেড়া, কিয়ার বেগানা? কিয়ার বেগানা? আঁই অইলাম দে নাচনুয়ালি। আঁর হাম জাগায় জাগায়, জাগায় জাগায় দে নাচন। এই, হ্যাঁ? দেখ, তুই আরাফত আইতে তের নেচছিস। আর যে নাচিবি দেরি, তুই রাস্তা রাস্তা নাচন পারবি না তুই? ওরে বাবলাইয়া, তুই জানস, আঁই গানের আওয়াজ ছাড়া আঁর এনে বেড়া উডি যাগই। তো তাদের গানে বাসাচ্ছ না। না, না। ওকে ছোটখাটো উগ্গা বক্স লইন ন ফারস না, রাস্তাত আডি আডি নাচতে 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 যাইয়ুম। কিছু কাস্টমার বাড়িবো বেড়া। তুই নাচতে ইবে হন, ইবে হন, ইবে হন। ইবা অইলদে নাচনেওয়ালি। উন, হালিয়া ফাহিমর মেহেদি অনুষ্ঠানর মধ্যে নাচিবো দে। তো আঁরার সামনে কেন নাচে? ইবে তোরার সামনে নাচ দে মানে কাস্টমার জোগাড় গরি দে বলে। এ চল। এই, রাখ, রাখ, ইন অইলদে টোকাই কাস্টমার, ইন তোরে ফইসাও দিতো ন, বকশিসও দিতো ন, কে চল তো। খালি কাস্টমার নয়, স্টুডেন্ট কাস্টমার। ওই, student customer, student customer, তোরা ভালা থাক, চল এক্কেনা। ওটা চল, হালিয়া বিয়াত যন ফরিবো, বুঝছস না? নাচুয়ালি যখন আইন্নে। সাকিব, যেভাবে ফোন ঘুরাই ঘুরাই নাচের, হালিয়া কিন্তু রাতিয়া ফিল লওয়া ফরিবো মেহেদি অনুষ্ঠানত। চাচা। ওরে কালা কুমড়া, আইয়া যে ফুলের কড়া। এ বেড়া, আঁই অইলাম দে নাচনুয়ালি, আঁর তেল, আঁর তেল কোনোদিনও হমতো ন। সে তাদের গান বাজালে বাজা। চাচারে বাজাইলে বাজা বেডা। আসল উগ্গা ম্যাচ ম্যাচ গরের। কিরে বাবলা? কি খবর? হ্যাঁ? কলি তুই মুখখান লাগাইও, ইতা তুই আঁরে ন জ্বালাইও, ভোমরা, ইতা তুই। ও মারে, সোনা মিয়া না? I, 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 মনত আছে না? লালদির হারর মধ্যে এই গছর, গছর, গছর গরি গরি এরে টিয়া মাইরতাম দে, 500টি, 500টি, 500টি। তুইও আঁর নাচ দেখি গছর, গছর, গছর টিয়া মাইজ্জো, আঁইও তোঁয়ার টিয়া দেখি গপ্পর, গপ্পর, গপ্পর মাইজ্জি। ইন কি মনত নাই? ও মারে বা, আয় হায়, অনে তো ইন্না হায়, অনের ফোয়াছা তো ডিজে মিজে চালাইয়ারে বেগ্গিন নষ্ট গরি ফেলাইয়ে। নইলে আগেকার দিনর মধ্যে আঁরা হত কিছু গইত্তাম। এই যে মনে গরো তুঁই এনগরিয়ারে, ওই যে রুমাল এক্কান মেলাবার গেলা যে আঁর হাতে, এই রুমাল ইয়ান আঁর হমর মধ্যে 10 বছর রাখি দি হালি we we তোঁয়ার হতা মনত গরি গেইয়ি দে। ও মারে মা, বয়স তো একবারে বাড়াত হরি গেইয়ে, চামড়া টামড়া পুরা ফোতা অই গিয়ে গই। এহনো কি আগের লুচ্চামি এগিন কি ন ছারো না, সোনা মিয়া? মাইয়া বারা অইয়ে দে নয় নি, মাইয়া বিয়া দিতে নয় নি, মাইয়া বিয়া দির বুলি তোঁয়ার হতা স্মরণ গইজ্জি, তোঁয়ারে লই আইস্যি দে নয় নি, আঁর এন্ডে নাচানর লাই। অলা, আঁরো জামাইয়ে, আঁরো জামাইয়ে অলা ফাটাইয়ে দে। এই অলা গাই মোটামুটি এলাকার মানুষরে, আবার আঁর জামাইরে বাড়ির মানুষজনরে এবারে ফগল, ফগল, ফগল গরি দিবা। অলা বানাই, অলা ইবা ছারো না। এ, তুই তো জানো, আঁই ন নাচিলে আঁর গা উগ্গা match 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 গরে। যা তাড়াতাড়ি ছাইল্লা ছারো। ফাহিম, ফাহিম রে, জামাইয়ে অলা ফাটাইয়ে দে, অলা এক্কানা চালাই দে তো। মাইয়া না ইবা? হ্যাঁ, ইবা আঁর মাইয়া। ইবার বিয়াত এই তো তোলা আনি দে। টেনশন ন গইজ্জো, একবারে মন খুলি নাইচ্চো। 100-র বেশি নাইচ্চুম ধরো। আয়, আয়, চালাই দে এক্কানা। আঁর উত্তরসূরি লেডা মিয়া নাম, প্রবাসী মেরা মিয়ার উত্তরসূরি লেডা মিয়া নাম। যোগ্য বাপর সুযোগ্য ফুত আছে তার সুনামি রে মোর হায় রে হায়। যোগ্য বাপর সুযোগ্য ফুত আছে তার সুনামি রে মোর হায় রে হায়। সোনা মিয়ার আদরর কন্যা ফাহিম সুন্দরী। সোনা মিয়ার আদরর কন্যা ফাহিম সুন্দরী। লেডা মিয়ার মন ভুলাইয়ে, লেডা মিয়ার মন ভুলাইয়ে মোবাইল ফোন গরি রে মোর হায় রে হায়। লেডা মিয়ার মন ভুলাইয়ে মোবাইল ফোন গরি রে মোর হায় রে হায়। ইবারে, ইবারে ওই বুবলি শহরত লই যাইচ্ছি দে নাচনর লাই। ইবারে। তুই হন, বুবলি না? হ্যাঁ, আঁই নাচনেওয়ালি বুবলি আর কি। ও বইন, তোঁয়ারে আঁত্তুন ভালা আর কেউ ন চিনে। আঁই ভালা গরি চিনি তোঁয়ারে। ও মা, এই, ওই যে তুই লালদিঘি পার যাইতা দে, ভাবি ইবারে লই যাইতা নাকি? না, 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 তোঁয়ার ভাইয়ে আঁরে লই যাইতো দে ন তো। ভাবির লগে যেত্তে ভাইয়ে ঘুম যাইতো, এত্তে ঘুমের ভিতরে, "এ বুবলি ল, এ বুবলি ল।" ও ভাবি, উনো, ঘুমের তালে বুবলি ল ল কিল্লা হয় জানো না? আঁই গপ্পর গপ্পর মাইত্তাম দে, এতালে ঘুমের তালো আঁরে টিয়া দিবাল্লা ফলি যাগই। তোঁয়ার এই গপ্পর গপ্পরে আঁর হত টিয়া গেইয়ে গই। এই, টিয়াগিন টুয়াই ল। ইবারে নাস্তা পানি দিয়স না? না, ন দিয়ি। তাড়াতাড়ি লই, সুন্দর গরি। টিয়া আতত্তুন ফরি গিয়ে গই দে হঠাৎ গরি। ফরি গেইয়ে দে, ফরি গেইয়ে না কি অই? আঁই ভালা গরি হইত্তারি। মেহমান আইস্যে তো, মেহমানর সামনে কিচ্ছু ন হইদ্দি। এই, যা। ইবারে লই যাই মেহমানর রুমত নাস্তা পানি দেগই, সুন্দর মতো বইস্তো দেগই। এই, এই, এই। গোলামের ফুয়া। চাচা যাইলে, বই ফুতইলে। উনো, এই তুঁই এনকিয়া গরর? মাইয়ার বিয়ার সময় মধ্যে মেহমান আইস্যে, এক্কানা মেহমানদারি গরিবা দে না। এই চঅ, তোঁয়াত্তে এহন নাচোয়ালি লই ফরি তাইবার সময় ন তো। তুঁই ন বুঝো কা? তোঁয়ারে আঁই বুঝাইতে বুঝাইতে শেষ। আঁই বুঝাইদ্দে শুধু তুঁই আগে ফারা প্রতিবেশী যারা আছে, ফছিম ফারার মানুষগিনরে সুন্দর মতন এক্কানা বোলাই আইয়ো। তুঁই এগিন ন গরি নাচোয়ালি উগ্গা আছে, সারা জীবন ভর এই নাচোয়ালি নাচোয়ালি গরি। এহনো নাচোয়ালি লইয়েরে ফছিম ফারা মানে ওই আলমগীর তারার বাড়ি আছে যে, এই বাড়ি ইয়ান আঁই বোলাই আইস্যুম। এহনই যাইয়ুম। উনো, ইবারে এক্কেরে ভালা চাইয়ারে নাস্তা ফানি হাবাইয়ো। আর ইজ্জত সম্মান ন রাইক্কো। ইবারে, ও মামা, ফুরানা ফেম উতলাই উতলাই ফরের। আঁই বেক বুঝির। হাইল্লে মাইয়ার বিয়া বুলি এহন ন মাতি থাক্কি দে। যঅ, আর মানুষ যেগিনরে বোলানোর বাকি আছে, বোলাই আইয়ো। এনকিয়া গরর, এহন যাইত্তো। যার গই, আবার চাইয়ো, আরো ন গলাইয়ো। এ, বাবলাইয়া, নাস্তা দিয়স না রে? বুইজ্জন না? জসিম সাব তো শহরত গেইয়্যে। আর হুজুর অক্কলরে ভালা মতে দাওয়াত গরি আইবো বুলি আঁরে হইল। গিয়া বাদ দেওয়া, ওই মাত্র এক্কা অনরে থাবা ফরিবো। সমস্যা নাই, সমস্যা নাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আরে, সোনা মিয়া, তো অনে কেন আছন? আছি, আছি। ইয়ত তো দুনোজনরে ফাই গেলাম গই। সেক্রেটারি সাবরেও ফাই গেলাম গই, আঁরা মসজিদর হুজুররেও ফাই গেলাম গই। জি, জি। গা, হালিয়া আঁর মাইয়ার মেহেদি অনুষ্ঠান। না, ইবা তো অনে আঁরারে মোবাইলে হইয়ুন। ফরুয়া বিয়া। আলহামদুলিল্লাহ। অনরাত্তে মুরব্বি হিসাবে আঁর এন্ডে থাকিয়েরে ইয়ান তুলি দিয়া ফরিবো। ইনশাআল্লাহ, ইনশাআল্লাহ। আঁরা ন গেলে আর যাইবো হন? হালিয়া মেহেদি অনুষ্ঠানত যাইবেন। ইনশাআল্লাহ যাইয়ুম। অ হুজুর, জি। অনেও কিন্তু হালিয়া মেহেদি অনুষ্ঠানর মধ্যে যাইবেন। আহা, আঁই মেহেদি অনুষ্ঠানে কেতাম, আঁই মৌলভী মানুষ, আঁই ইনশাআল্লাহ আল্লাহ বাঁচাই রাখিলে আঁই বিয়াত আইস্যুম। আহা, তাইলে ঠিক আছে। তাইলে বিয়ার দিন কিন্তু অনে বিয়াগান অনে ফরাইবেন। ইনশাআল্লাহ, আল্লাহ বাঁচাই রাখিলে। গিয়া, আঁরা মসজিদ কমিটির সভাপতি সাংবাদিক জসিম সাব। আচ্ছা, জসিম সাব, জসিম সাব এক্কানা শহরত গেইয়্যে, এন্ডে হুজুর অক্কলর লগে হতাবার্তা ফাইনাল গরি আইবো। 27 তারিখ কিন্তু অনেও যাইবেন। আচ্ছা, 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 যাই হোক। আঁই এনে জসিম সাবরে মোবাইলে হোয়াটসঅ্যাপর মধ্যে কার্ডও ফাঠাই দি, মোবাইলে হইও দি। তারপর আর তারা ব্যস্ত মানুষ তো, সাংবাদিক মানুষ, আবার সমাজর হাজ গরে, লইয়া আইবেন এক্কানা। হালিয়া মেহেদি অনুষ্ঠানত তো লইয়া আইবেন, ফরুয়াও লইয়া আইবেন। আরো হই রাইক্কে এক্কানা। ওরে মনত ন থাইলে মনত গরি দিবা লাই। আঁই তো ইনশাআল্লাহ অনে সহ এক লগে আঁরা হুজুর। আচ্ছা, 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 আচ্ছা। তাইলে আঁই এক্কানা যাই, আঁই এবার বিয়ার মধ্যে বলাইতাম যে পশ্চিম পাড়া আলমগীর যে তারার বাড়ি আছে, শাহজাহান তারার, এই বাড়ি ইন হোয়া ফরিবো, ইন ন হই। তাইলে আসসালামু আলাইকুম। আসসালামু আলাইকুম। দোয়া গরিবেন। আইবেন কিন্তু মনত গরি। জি, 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 জি। হুজুর, চলুন। মারে মা, দুনিয়ার হাম বেগ্গিন তাহি গেইয়্যে। ওয়া, ক্যামেরাম্যান, চাইয়ো, বেগ্গিন সুন্দর গরি ভিডিও গরিবা। আঁর উগ্গো মাত্র মাইয়ার বিয়ে, হনো কিছু যদি বেশকম অয়, তারফরে বুঝিবা, টিঁয়া ঘন্টা হিসাব গরি গরি দিয়ুম দে। মৌ আজি নই যার গই, ইতারার বাড়ি তো হনো ফানি তুলিবা। এই ফিয়া তানিশা, সরে গেছো না তোরা? আয়, আয়, আয়। আরে মামা, ইফোয়া এগিন বাজি। আস্তে আস্তে বেরো, আস্তে আস্তে বেরো। তোরা হঁত্তে আতগাডার ফানি তুলিবি, আর হঁত্তে মেহেদি অনুষ্ঠানর হাম গরিবি। এক্কানা সরে গর, সরে গর। যা, যা, দেরি ন গরিস। বেশি আনন্দ গইজ্জুম আজিয়া ফাহিমর বিয়াত। আঁই আজিয়া নাইচ্যুম মরার কোকিলে, তুই চাইস। একমাত্র বান্ধবী, তোর বান্ধবী তাইলে ফাহিমা। ওরে তাড়াতাড়ি, তাড়াতাড়ি, বউত হাম বাকি আছে, বুঝছস না? আঁত্তু আবার পার্লারত যা ফরিবো, বুঝছস না? পার্লারত যাবি না তোরা? আচ্ছা, তোরা তুই আইন দে। তা দে, দে, উগ্গো উগ্গো গরি দে। বিসমিল্লাহ। আচ্ছা, দে, দে, দে। আচ্ছা, দে, দে। বিসমিল্লাহ। জলদি গর, আরো বউত গাডার ফানি লওয়া ফরিবো। আয়, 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 তাড়াতাড়ি, তাড়াতাড়ি, তাড়াতাড়ি। আজ কন্যার গায়ে হলুদ, কাল কন্যার বিয়া, তারপর বলে আঁরার ফাহিমে। আস্তে, আস্তে। মুরব্বি। আস্তে, আস্তে, হ্যাঁ। এত মাতর কা বাজি, আঁরার টাইম দাঁড় করতো না, এ গান ধর। আজ কন্যার গায়ে হলুদ, কাল কন্যার বিয়া। এই উন, ফইর ঘাটত ফরিবি। উতাল ন গরিস তো। হ্যাঁ, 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 নামেন, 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 নামেন। তাড়াতাড়ি, তাড়াতাড়ি। নামেন। বাজা বাজা দিস, বাজা বাজা দিস, আরে, বুঝলি না? দে, দে, দে। আসেন, আসেন, আসেন। দে, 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 দে। এ, ফাতলা বাইর কর বেগ্গুনে। বিসমিল্লাহ। আঁরার ফাহিম কন্যার মায়ের নাম মানিয়া বেগম। আঁরার ফাহিম কন্যার মায়ের নাম মানিমা বেগম। ওয়া, ক্যামেরাম্যান, এক্কানা ভালা গরি ভিডিও গইজ্জো। চাই, আয়, আয়, বেগ্গুন আয়। আজ কন্যার গায়ে হলুদ, কাল কন্যার বিয়া। আজ কন্যার গায়ে হলুদ, কাল কন্যার বিয়া। আচ্ছা, উন, তোরে কি হইর? পার্লারে কিন্তু শর্ট টাইমে যাবি, বুঝছিস না? এই নীলা বালি, লীলা বালি বরে যে সতী বুঝে বাবা, এই, এই, কি রে মাইয়াফোয়া? শীতকাল লেভেল, রাইত হতক্ষণ গিয়ে গান করে দেন দে, হতক্ষণ তোরা বই বেরোলে বাইরে না। এই সিরিয়াল ধরো, মাই, তাড়াতাড়ি, তাড়াতাড়ি, তাড়াতাড়ি। রহমত গরক, আঁর মাইয়ারে আল্লাহ রহমত গরক। আমার, তোরা বই, বই। আজিয়া মা, তোর মিক্কা চাইলে আঁই আঁর মারে দেখি, আঁর মা আজিয়া তোর মইধ্যে আঁর সামনে উপস্থিত অইয়ে। মারে, তোরে আঁই দোয়া গরি, তুই যেন সুখী অইস মা। আচ্ছা, ইতারা কেক টেক হাডিবো, মিষ্টি টিষ্টি হাইবো, ছবি টবি তুলিবো, মজা গরিবো। আইয়ো চলো, আঁরা যাই গই, ফোয়াছারে এবার এক্কানা সুযোগ দও। অ মা, তোরা সুন্দর গরি আর ফটো টটো তুল, মিষ্টি টিষ্টি হা। ওডা বাবলা ইয়ে। ফোয়ারা গুষ্টি ইতারা আইলে আঁরারে হবর দিস। হনো চিন্তা ন গইজ্জো। ও বা cameraman, video man, তোঁয়ারা এক্কেরে সুন্দর গরি আর আঁর মাইয়াবার, আঁর একমাত্র মাইয়া, আঁর মাইয়াবার ফটো খুব সুন্দর সুন্দর গরি আর তুলিবা। আঁর মাইয়াবা যঅনর ফরে যেন আঁই ফইত্য দিন এগিন চাইত ফারি মতন। আব্বা, এনগরি কা হন? আঁই কি এক্কেবারে যাইর গই নে? না। আঁর লই কি অনর লই হনোদিন দেহা ন অইবো আর? না, মা, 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 তাও হইজ্জে রে, মা। মনে ন মানে তো, এইল্লে। চলো। এতাল্লাই তোঁয়ারে বারবার হইদ্দে, এগিন ন হইয়ো, মাইয়া উগ্গা মনত হষ্ট পাইবো। না। সুন্দর গরি ছবি টবি কিন্তু তুলি। তোঁয়ার আর নিজে নয় না, তুঁই এন গরি নাচিবা দে, আঁর মাইয়ারা যেন একদম খুব আনন্দ ফুর্তি অইবো তোর। ও মামা, কস কইচ্চে টিয়া দিয়ন দে না। তবে চকচক্কা গরি তো অবশ্যই নাইচ্চুম। টেনশন ন গইজ্জন। আচ্ছা, ঠিক আছে। এই, তোরা বুঝো নি? এই, ছবি টবি ভালা গরি তুলছে না, আঁর মোবাইল দি ছবি তুলছে না? ছবি তো, আগে ছবি এডে তুলে দেন না। দূর অডি। এবা কি বিয়া বাড়ি নাকি মরা বাড়ি? চাই গান উগ্গা দিলে দিয়ে দে না, আঁই নাচি এনে যাই গই। এই, আঁর জানু অ লাগবো, আঁরে বানাইয়েরে গিফট গইজ্জে দে, ইবা ছাড়ি দিছে না। এ সাউন্ড ম্যান। ফুত আছে তার সুনামি রে মোর হায় রে হায়। যোগ্য বাপর সুযোগ্য ফুত আছে তার সুনামি রে মোর হায় রে হায়। সোনা মিয়ার আদরর কন্যা ফাহিম সুন্দরী, সোনা মিয়ার আদরর কন্যা ফাহিম সুন্দরী। লেডা মিয়ার মন ভুলাইয়ে, লেডা মিয়ার মন ভুলাইয়ে মোবাইল ফোন গরি রে মোর হায় রে হায়। লেডা মিয়ার মন ভুলাইয়ে মোবাইল ফোন গরি রে মোর হায় রে হায়। এ সাকিব, নাচিলে কুন এডে? পাঞ্চল্লার মানুষ হাবাইয়েরে আজার অই যার গই। ফের উগ্গা এডে ভুকে ফরান যার গই, চল। ভাত হেই গই, ভাত হেইয়েরে যাইয়ুম গই। নাচ বেডা, সুন্দর বেডা, নাচ। আবার নাচ, নাচে কি আঁরে ভাত দিবো না ওডা? এই, হানা হাবা ফেলাইলে কিন্তু আর ফেতি নয়। আয় ওডা, আয়, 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 আয়। আঁরার লেডা মিয়ার মা জননী যার তুলনা নাই। লেডা মিয়ার মা জননী যার তুলনা নাই। দুলা খাতুন মায়ের নামান, দুলা খাতুন মায়ের নামান দিলাম রে জানাই রে মোর হায় রে হায়। দুলা খাতুন মায়ের নামান দিলাম রে জানাই রে মোর হায় রে হায়। আঁরার ফাহিম কন্যার মায়ের নাম মানিয়া বেগম। আঁরার ফাহিম কন্যার মায়ের নাম মানিমা বেগম। হদ্দে ফাহিম কন্যা হাজ কারবারে, ফাহিম কন্যা হাজ কারবারে বেশা বেশি গম রে মোর হায় রে হায়। ফাহিম কন্যা হাজ কারবারে বেশা বেশি গম রে মোর হায় রে হায়। ওরে লেডা মিয়ার দিলত বাজের আনন্দের সানাই, লেডা মিয়ার দিলত বাজের আনন্দের সানাই। হদ্দে ফাহিমরে আনিবো তার, ফাহিমরে আনিবো তার ঘরর বউ বানাই রে মোর হায় রে হায়। ফাহিমরে আনিবো তার ঘরর বউ বানাই রে মোর হায় রে হায়। আঁরার ফাহিমে হইছে 21 তুন আঁরে দিবো কি? আঁরার ফাহিমে হয় সেই খুশিত্তুন আঁরে দিবো কি? তবে যিয়ান দিবা নগদ দিও, ন রাইক্যো বাকি রে মোর হায় রে হায়। যিয়ান দিবা নগদ দিও, ন রাইক্যো বাকি রে মোর হায় রে হায়। ভালা আছো ন? হালা, ও হালা। ও! ও, টাইম টাইম গই। ও মা, আঁই আর অপেক্ষা গরি তোরা দেরি গরি ফেলাইবি বুলি। আঁই দেরি গরি ন, আঁরা যাইর একবার টাটকা টাটকা মিষ্টি ফাইবি। ভালাই। তোর গোয়াল ভালা বেডা। যা দেখি তোর বিয়ার আগে আগে বেক কিছু ভালা ভালা। আরো সুন্দর লাগে, হকলর সুন্দর লাগে। আঁর ফুয়ারে সুন্দর লাগে না? ও হালা, সুন্দর কেনে ন লাগিব চাই হ। আঁরার শহর পার্লারত যে আঁর ওই সাজাই নি দিল না। আয়, আয়, আয়। বিস্কিট আরো মারি দি। তবে হালা, আঁর মনত একটা প্রশ্ন থাকি গেল কি? আবার কি প্রশ্ন? তোরার উগ্গো মাত্র ফুয়া, এত ধন সম্পদ, এত জাগা জমিন, আঁর কাক্কু মেরা মিয়াও ন আইল তার একমাত্র ফুয়ার বিয়েত। আর তাছাড়া তার উদ্দি তোঁয়ারা গায়ে হলুদ গরি রাইক্যো দে মাইয়াফুয়ার বাড়িত। কিয়া তোঁয়ারার উডানত কি জাগা নাই দে না? ও বাজি, তোরে এতাক্কিন প্রশ্নর উত্তর দিতে গেলে অবশ্য দেরি অই যাইবো, তারফরে দন ফরে। তোঁয়ার মেরা মিয়া এক্কু, হ্যাঁ, ইয়া ন ফার, বিচার ন ফার। এতবার গরি হইলাম ফুয়ার বিয়া যেনে ফারো এনে ব্যবস্থা গরো, হনো না। কফিলে বলে আব্বারে ছুটি ন দে, কফিলে ছুটি দিয়ে দে, মানে আগামী মাসর 10 তারিখ, আগামী মাসর 10 তারিখ আব্বা ও ওয়ালিমার সময় আইবো। আইতে পারিবো। আর আজিয়া তোর চেহারা ইয়ান দেহি আঁত্তুন বেশি ফেরেশান মিক্কা লার। তোর চেহারা তো সেজ্জে সেজ্জে কালার ওডা। আঁর আব্বা, আঁর যে বাফে আঁরে জনম দিয়ে, এই আব্বা আজি আঁর বিয়ার সমত নাই। তো আঁর মনান কি হাসি খুশি থাকতে হদ্দে না ভাই? আঁই ওরে যাই ব্যান্ড পার্টিরে ইয়া দিলাম, অ্যাডভান্স দিলাম। যেত্তে তো হদ্দে ওডা বাড়িত তো গায়ে হলুদ তো নয়, ইনকিল্লা গরদ্দে। ব্যান্ড পার্টিরে, ডিজে পার্টিরে অ্যাডভান্স দি দিলাম। আবার ইতে মানা গইজ্জের। আচ্ছা, তোরা হালি আঁরে হদ্দে, আঁত্তে মনে ন হর উগ্গো ফুয়া ন, আঁত্তে মনে ন হর বাড়িঘর সাজাই, ব্যান্ড পার্টি আনি, ওই কি কি শো বুলি হস এগিন আনি, সুন্দর গরি আঁর ফুয়ার অনুষ্ঠান গইত্তে। আঁর তো খুব মজা গরিবার অধিকার ন আছে না? ফুত, মাইয়ার বর তো উগ্গো মাইয়া, মাইয়ার বর তো বলে বেশি অস, মাইয়ারে এক্কানা আনন্দ গরি নিজর মতন গরি বিয়ে দিবো। আবার আঁই চিন্তা গরি চাইলাম ইবার মাইয়া যেহেতু আঁই আনির, আল্লাহ দিলে আঁরার এডে আইলে ওয়ালিমার সময় বউত বড় অনুষ্ঠান ন গরির, এত তোরার আশা পূরণ গরিত পারিবি। সেরকম গরি গরন। আঁর আব্বা 10 তারিখ আইবো তো, আব্বা হইয়ে দে 15 তারিখ, মানে বড় আয়োজন গরিয়েরে বিবাহোত্তর সংবর্ধনা গরিবো। শহরত্তুন ডাইরেক্ট গান গাদে বড় বড় শিল্পী আনিয়েরে অনুষ্ঠান গরিবো। ও মারে। অকুস্টিক বা ব্যান্ড শো হদে, band show, band show. এ বেটা, অটিস্টিক ন, acoustic, acoustic. Autistic হদে তো যিতারা অটিস্টিক রুগী ইতারারে, এই যে আই বলতে অ্যাকুস্টিক। আব্বা হইয়ে দে সেরা ব্যান্ড দল যিবা, ইবারে আনিয়েরে সুন্দর গরি আঁরার অস ক্লাস আগামী মাসর 15 তারিখ ফুরাইয়ুম, বিবাহোত্তর সংবর্ধনা গইজ্জুম। ওয়ালিমা। ওই ব্যান্ড হন্নরে হদে, ডেস্কিয়ত তো গিয়া তালি মালি হদিক্কে দাপ্পর দাপ্পর বাইজ্জে দিবা ফাল্লার। আয়, আয়, আয়। আচ্ছা, ফুত, দেরি যারগই। চল, আল্লার নামে এহন রওনা দি। হ্যাঁ? বিসমিল্লাহ হই। বিরিয়ানি, মানে, হসত মাইনষে হানা গইজ্জে। ও আল্লাহ রে, আরে, আঁরার ফুরা গুষ্টি টিয়া দাওয়াত দিয়ে, 1000 মাইনষর খাবাইবো দে, 1000 মানুষ চাইছ। গাড়ি লইয়েরে আঁর আত্মীয় স্বজন বেগ্গুন আগে ফাটাই দিবা। আঁরা এহন যাইয়ুম দে। হাইস, হাইস, হাইস দিস দে না। ও, চল। আম্মা, দেরি যারগই। চল, এহন আল্লার নামে রওনা দি কেন? চলো, চলো, চলো। আম্মা, চলো। বিসমিল্লাহ। এই, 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 দুলাই, দুলাই, এই, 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 এন্দি আয়। তোরা যাইনি, তোরা বেক্কুনে যাইনি, আগে আন। হালা, আইতে হনো পছন্দ হষ্ট নয় তো? না, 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 সমস্যা না। মাশাআল্লাহ, মাশাআল্লাহ। এ পিয়া। আচ্ছা, যা, যা, যাই রে, যা। চাচা, চাচা, ডাকি লিয়ে যা। আচ্ছা, ঠিক আছে, যা। যা, যা, ইতারা আইস্যে বলে, দুলা আইস্যে বলে হই। আঁরার লেডা মিয়া হই ন লইয়ো তুঁই প্রেমর ফরীক্ষা। আঁরার লেডা মিয়া হই ন লইয়ো তুঁই প্রেমর ফরীক্ষা। আঁই সাত সমুদ্র ফার অইয়ুম তুঁই তাইলে ইয়ার মিক্কা রে মোর হায় রে হায়। দুনিয়ার হাম ঘরত নি রে। কি রে ফাহিমের বাপ, তুই এহনো স্টেজত ন যস? হাজিয়ে তো ন যাই। কেনে যাই? হাজিয়ে আঁর মাইয়ার মেহেদি অনুষ্ঠান। হালিয়া বিয়ে। বিয়ার ফরে আঁর বুকর হলিজা ইবারে আঁই আর উগ্গা ফোয়ার আতত তুলি দিয়ুম। তারফর আঁর মাইয়া আঁরে ছাড়ি দিয়েরে যাইবো। আঁর মনে কি মানের না? এই চ, হারাফ কি আঁত্তেও ন লাগের না, কিন্তু কিজ্জুম, মাইয়া তো বিয়া দঅন ফরিবো। মাইয়াফোয়া অইলদে ফরিয়ার সম্পত্তি। ছোডত্তুন লালন ফালন গইজ্জুম ঠিক আছে আঁরা, কিন্তু আঁরার হাছে রাখিত ফাইত্তাম ন। তুঁই তো জানো, আঁর মা মরণর ফর আঁই আঁর এই মাইয়ার মুখ চাইয়েরে আঁর মার শোক ইয়ান আঁই ভুইল্লি। হালিয়েত্তুন অইতে আঁই কেন গরি ভুইল্লুম? হালিয়েত্তুন আঁই কেন গরি আঁর মারে ভুইল্লুম? হালিয়েত্তুন কেন গরি আঁই আঁর মাইয়ারে ভুইল্লুম? হেইল্লে গরি তুঁই যদি ভাঙি যও, আঁই আঁরে কেনে সামলাইয়ুম? আঁই তো মা, ঠিক আছে না? আর বিয়া তো এত শঅরে দঅনর হতা ন। ভালা ফোয়া ফাই, ফোয়ার মাও ভালা। এতল্লা বুলি মাইয়ারে বিয়া দি ফেলাই দে। তুঁই মনত হষ্ট ন আইন্যো। ঠিক আছে, আঁই যাইয়ুম। আঁর একমাত্র মাইয়ার বিয়া আঁই আনন্দ গইজ্জুম। আঁই হাসি হাসি আঁর মাইয়ারে আঁই তারার আতত তুলি দিয়ুম। মাইয়ারে বুইজতে ন দিয়ো তুঁই দে হষ্টত আছো। তুঁই যেইল্লে মাইয়ারে ভালোবাসো, মাইয়াও তোঁয়ারে এইল্লে ভালোবাসে। না, না, না। মাইয়ার তো হষ্ট অইবো বেশি। না, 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 না। ইতারা এহন আনন্দ গরিবো। চলো, ইতারা আনন্দ গরর জন্য এসো। আঁর মাইয়া যাতে মেহেদি অনুষ্ঠানল্লা বুলিয়েরে সাজের, তহন আঁই আঁর মাইয়ার মধ্যে আঁর মারে আঁই চাইর, হাতে আঁর মার কাছে চলে এসে। আচ্ছা, ঠিক আছে। তুমি তাড়াতাড়ি চোখের পানি টানি মুছো। চলো। হাসি খুশি থাকিবা। মাইয়ারে বুইজতে ন দিবা। ও চাচি। কি রে? ইয়া, ফোয়া ফক্ক বেক্কুন আই গিয়ে তো। হ্যাঁ, কি কস? ও, আঁরা নাচতে যাইছি, তোরা নই যারগই, তোরা এহনো এডে ফরি আছো। তুই ন নাচিবি না, তোরার বইনর বিয়ে। চল, চল, আঁরা সব যাইয়ুম। চলো, চলো, আইয়ো। সাকিব বদ্দা, যে হারে এডে নাচের, আঁই আধারাইত্যা গরি আবার যাইয়ুম। বুইজ্জো নে? বদ্দা, এডে বই বই সিগারেট হদ্দে নে, অনর হলিজাত দাগ লাগি গেইয়ই। এই বেডা, হলিজাত কি দাগ লাগিবো? আঁর হলিজাত তো এনো নাই। বদ্দা, অনর ভালোবাসার মানুষর আজিয়া মেহেদি অনুষ্ঠান চলের, হালিয়া বিয়া, মানে হালিয়া অনর ফাগি উড়ি যাইবোই। কি হঅ ছোড? বিয়ে হালিয়ে? নিশ্চয় বদ্দা, অনে যদি হনো ব্যবস্থা ন লন, অনত্তুন অনর যে খাঁচার ভিতরে অনর উগ্গো ফাকি দীর্ঘদিন ফুসিয়েরে বন্দি গরি রাইক্কন, তিলে তিলে ভালোবাসিয়েরে যারে আজিয়া অনে মানে চাই চাই রাইক্কন, আজিয়া ইবা হারাই ফেলাইবন বদ্দা। তোরা কেনে জানস? বদ্দা, এডে শহরত্তুন হদুন নাচওয়ালি আনি যে নাচা নাচের বদ্দা, এডে আঁই যেদি ফানসল্লাত সনিয়া বিরিয়ানির খুশবু বদ্দা। বিরিয়ানিও হাই আইলাম, গানও চাই আইলাম, আবার আধা রাতি আবার সিধে যাইয়ুম। বাহ, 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 বউত মজাত আছো শালা। শালার সামান্য 15 গান দিন, ইয়া আবার চালান দিতাম গেলাম দে, এর ভিতরে এলাকার মধ্যে এত কিছু গেল গো। তোরা আছিলি হডে? তোরা আছিলি হডে? বদ্দা, আঁরা আছিলাম বুলি তো, দেক্কি বুলি তো, আঁই হবর ইবা অনরে দিবাল্লা আইছি বদ্দা। বাহ, বিয়ার হবর দিতে আইস্যে দে আঁরে। বাহ, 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 কি সেলার। বিয়া শাদির হবর দিতে আইস্যে দে, তোঁয়ার গার্লফ্রেন্ডর বিয়া অই যার গই, হবর ইবা দিতে আইস্যো যে। বদ্দা, আঁরা ফরালেহা গরি দি মানুষ, মোবাইলও নাই, অনরে কেনে জানাইয়ুম হন চাই? অনে তো এহন তো দেশর বাইরে বাইরে এলাকাত কি হনো সময় থাহন না বদ্দা? এলাকাত আঁই ন থাকি বুলি কি এলাকার মধ্যে? শালার এতদিন বিয়া ভাঙিলাম, এই বিয়াও ভাঙি ন ফাইল্লাম। ফোয়ার মা ইবা এত ছেঁচড়া ছেঁচড়া, ইদিত্তে বলে ফাইনি লাগে। কিয়ারে বেডি, দুনিয়ার মধ্যে কি মাইয়াফোয়ার অভাব অইয়ে দে? তোত্তে ইতির কা লাগে? ইতির মিক্কা আঁই টার্গেট দি, তোর ফোয়া ইতিরে কি গরিত ফারিবো দে? টার্গেট দিয়েরে লাভ নাই বদ্দা, কি গরিবান? এহনর ভিতর ব্যবস্থা গরা ফরিবো। ব্যবস্থা? ঠিক আছে। ব্যবস্থা। আচ্ছা, এডে গান বাজনা চলের কেন? গান বাজনা চলের দে ন শুধু, শহরত্তুন নাচওয়ালি আনিয়েরে যে নাচ নাচের বদ্দা, হালকা গরি চুগত জানা গিয়ে বদ্দা, তওবা গরা ফরিবো। এনে বিয়া ভাঙিলে ন অইবো। চল। তোরা আঁর লগে থাকিবি। জি। বিয়া কেনগরি ভাঙন ফরে, ইয়ান আঁই চাইয়ুম। কেনগরি বদ্দা? কেনগরি মানি, আঁরাত্তে ক্ষণিকের হতা গিন ধর্মপ্রাণ মুসলমান আছে। যারা মাছ হাইলে এটার মধ্যে ফল অই যায়গই, কিন্তু নামাজ কলামর হনো ফদ্দে হাসতি নাই। ইগুনরে উস্কে দিয়ুম। উস্কে দিলে আলগা মুসলমান আছে যে, উনরে উস্কে দিবান দেরি ন? হ্যাঁ, ইনরে উস্কে দিয়ুম নি। আর আঁই যিয়ান হইয়ুম, তোরা হালি হাঁতে হাঁ মিলাবি দে। হতা বুইজ্জস না? হ্যাঁ, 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 তে কেমন বদ্দা? একশোর হ্যাঁ, হ্যাঁ, হনত থাইবি আর গিয়া মসজিদত চল। মসজিদর মধ্যে তারা মিটিং গরের। আয়। আচ্ছা, বদ্দা। মাহফিলর মিটিং। বাইর গরি। সভাপতি সাব, সোনা মিয়ার মাইয়ার বিয়ার মেহেদির মধ্যে দাওয়াত দিয়ে যে, ন যাইবেন না? না, যাইয়ুম তো, এক্কানা গরি ইমাম সাবরে ডাকাই দি। ইমাম সাব কাই এক্কানা ইন হাম-টাম সারিয়েরে, মাহফিলর ব্যাপারে এক্কানা আলোচনা আছে। ইয়ান শেষ-টেশ গরিয়েরে যাইয়ুম দে রে। অনে তো ন যাইবেন না? আঁই যাইয়ুম, আঁরে হইয়ে। সালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। ইমাম সাব আইস্যন না? আইস্যি, আইস্যি। হুজুর বইয়ুন, বইয়ুন। আঁরে কিল্লাই ডাকা ফাটাইয়্যন? বইয়ুন, বইয়ুন। অনরে ডাকা ফাটাইয়্যি দে। জি। এহন 27 তারিখ মাহফিল। জি। অনে কি অ্যারেঞ্জমেন্ট গইজ্যন, কি আয়োজন গইজ্যন, এবং হদ্দুর গইজ্যন ইয়ান এক্কানা জানিবেল্লা বুলি অনরে ডাকাই। তো বেগ্গিন দাওয়াত কমপ্লিট অইয়ে, আর ডেকোরেশন কমপ্লিট, তারা টিঁয়া ফইসা দি ফেলাইয়্যি। হ্যাঁ। 27 তারিখ সকালবেলা আই তারা প্যান্ডেল গরিবো। তইলে ভালা বক্তা হইয়ুন তো। জি, জি, জি। আলহামদুলিল্লাহ। তইলে ঠিক আছে। জি, যে কোনো ভাবে। অসুবিধা নাই। যে কোনো ইয়ান তো আঁরা এক্কান, অনরে ডাকাইয়্যি দে মূলত। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম আসসালাম। অনরা এডে বই বই কিত্তা লাইগ্যন? আঁরা বই বই মাহফিল অইবো যে 27 তারিখ, মাহফিলর এক্কানা আলোচনা গরিদ্দে, কিরম যা। বাহ, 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 বাহ। দেহন না, মাহফিলর আলোচনা গরেদ্দে। এডে সমাজ নষ্ট অই যারগই, এলাকা নষ্ট অই যারগই, মাহফিলর আলোচনা গরেদ্দে। এ কি সমাজ নষ্ট অই যারগই? সমাজ নষ্ট গরদ্দে তো তুই। তুই না সমাজর আজে বাজে কর্মকাণ্ড বেগ্গিন গরি রাখর। আবার সমাজ ক্ষতি অইয়্যে কেন? আজে বাজে কর্মকাণ্ড এক সমত গইত্তাম দে, এহন ন গরি। এহন আজে বাজে কর্মকাণ্ড গরেদ্দে সোনা মিয়ে। সোনা মিয়ে? সোনা মিয়ে কিয়ের আবার মান সম্মান ব্যক্তি ও? ওর কি আবার সমাজ নষ্ট গরেদ্দে? যা গরর তোরা গরদ্দে নাকি, তোর কুবুদ্ধি আছে? কিঞ্চিৎ পরিমাণ সোনা মিয়ার নাম হইলাম দে এনে বুঝি গিয়ে গই। তার মানে সোনা মিয়ার লগে ইতারা জড়িত। এই, হতা হোশ গরি হবি, উল্টা পাল্টা হতা ন হবি। সোনা মিয়ার বাড়ির মধ্যে কি আর কি দেইখ্যস যে তুই এডে আইয়েনে আজে বাজে হতা হর, সমাজ নষ্ট গরদ্দে তোরা, আবার ফালতু গরিবার আর জাগা ন দে। ছি, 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 ছি। আঁর তো হইতে তো শরম লাগে। তোঁয়ারা তো আঁরে হারাপ মনে গরো। আঁই এদ্দুর হারাপ ন, যেদ্দুর হারাপ সোনা মিয়া। সোনা মিয়ার মাইয়ার গায়ে হলুদ আজিয়া চলের তো। গায়ে হলুদর মধ্যে কি চলের দে? বেক নাফরমানি হাম। কি হই মানে ন বুঝো? কি নাফরমানি হাম ন বুঝো? এডে আলদা ফাড়া চিটাইঙ্গা আঞ্চলিক গান চালাই দি, আর শহরত্তুন বেড়াইদ্দে মাইয়াফুয়া উগ্গা আনি নাচার, নর্তকী নাচার। মাইয়াফুয়া বেয়ান গরি গরি কি কি জানি দেহার। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। সভাপতি সাব, জি, হন। সোনা মিয়ার বাড়িত যদি আলদা ফাড়া গান চলে, তইলে যাইনে গান বাজনা বন্ধ গরি দঅন ফরিবো। যে না, গান বাজনা বন্ধ গরন ফরিবো দে নয়। সবচেয়ে জরুরি যিয়ান, যেই স্পটত যেই উছিলায় গান বাজনা ইন চলের, ইবা বন্ধ গরা ফরেদ্দে। গায়ে হলুদ বিয়া বন্ধ, এক্কেবারে ক্যান্সেল। কিয়া? কিয়া? আঁই ভাঙি হইর। সোনা মিয়ে যেই নাফরমানি হাম গরেদ্দে কিল্লাই, এই নাফরমানি হাম ইন কিল্লাই গরেদ্দে, হন উছিলায় গরেদ্দে, এই মাইয়ার গায়ে হলুদর উছিলায় গরের তো। এহন যাইয়েরে হুজুর, অনে বাজি যিয়ান হইবেন ইয়ানই ফতোয়া। অনে যাই মাত্র এহন উগ্গা ফতোয়া দিবেন। হারন অনর ফতোয়া বেক্কুনে মানিবো। অনে মসজিদর ইমাম। ফতোয়া দিবেন দে। এই সোনা মিয়ার মাইয়ার যেন আর হনোদিন বিয়ে ন অয়, হনো ফোয়ায় যেন সোনা মিয়ার মাইয়ারে বিয়ে ন গরে, হনো ফোয়ায় যদি বাই চান্স সোনা মিয়ার মাইয়াফোয়ারে বিয়ে গরে, তইলে ইতে জাগাত ব্রেন স্ট্রোক অথবা হার্ট অ্যাটাক গরি মরি যাইবো গই। ওডা তুই এইল্লা ফতোয়া হডে ফাইয়স? ফতোয়া ফাআ ন ফরের, ফতোয়া মানা ফরের দে বাজি। হতা কেন ন বুঝো? এইসব নাচ গান যে এলাকাত চলে, এই এলাকাত তো আয় উন্নতি শেষ, এক্কেবারে শেষ। এই মাইয়ার বিয়ে এক্কেবারে ক্যান্সেল গরি দেও গই। এই মাইয়ার বিয়েও ন অইবো, নাচ গানও ন অইবো, আলদা ফাড়া গানও ন অইবো। হতা বুইজ্জো না? ও সভাপতি সাব, এহন তো আঁই অনরার এলাকার নয়। এহন তো অনরাত্তু যাইয়েরে ইয়ান গরা ফরিবো। আরে, উদয়, ইয়ান গরা ফরিবো তো ন। আঁর ফরামর্শগান উনন। আঁই অইলাম দে এলাকার ওডা তুই বেশি ন মাতিস। আরে মুরব্বি আছে, গুরা ফোয়া, গুরা ফোয়ার নান থাক। ও বাজি, গুরা ফোয়া, গুরা ফোয়ার মতো থাইকতে থাইকতে তো এলাকা ওরা সারহার নারহার গরি ফেলাইয়্যে তোঁয়ারা। সেক্রেটারি সাব, অনরারে দায়িত্ব দিলাম, আঁই তো হনো এলাকার নয়, আঁই তো মসজিদর ইমাম। আঁই যাই মাতি ন ফাইজ্জুম। আর সোনা মিয়া আঁরা হনো অনুষ্ঠানত দাওয়াত ন দে, হালিয়া বিয়া ফরাইবল্লা হইয়্যে দে। তো আঁই অনরার ফিছে ফিছে আইস্যুম। তইলে অনরা যাই যেনে ফারে, গান বাজনা বন্ধ গরা ফরিবো। তইলে সভাপতি সাব, গজব নাজিল অইবো। আঁরা যাই না, নাচ গান গজব নাজিল অইবো। আহা, শুধু গান বাজনা নয় তো, এডে যেসব অসামাজিক কার্যকলাপ চলের, ইগিন যদি এভাবে চলতে থাকে, বাংলাদেশর মধ্যে ভূমিকম্প অদ্দে ন দেহো, ঢাহার মধ্যে ডলি ন ফেলা, এই ঢাহাত আর ন অইবো, আঁরার গেরামত অইবো দে, আগামী ভূমিকম্প আঁরার এলাকাত অইবো দে। এলাকাত যদি ভূমিকম্প অয়, এলাকার মানুষ যদি কেউ বাঁচি ন থাকে, এইসব মাহফিলর মধ্যে উনইন্যা শ্রোতা হডে ফাইবা? আর যে হারে নাচ চলের, অবা আজি ইক্কেত গরি গরি লারি লারি। কি? কিন্তু আঁরা মানি লইতাম ন। সভাপতি সাব, চলন তো আঁরা এহন এডে যাই। চলো, এহন চলো, এহন। এহন ইবার উগ্গা বিহিত গরিবেন। হ্যাঁ। দিবা দে ইয়ান তো তুই আইজো ন হইলা রে মোর হায় রে হায়। কি দিবা দে ইয়ান তো তুই আইজো ন হইলা রে মোর হায় রে হায়। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আলহামদুলিল্লাহ। না, না, হনো সমস্যা নয়। বাঁচি থাকো। ফোয়া মাইয়ারে এক্কানা দোয়া গরি দেন। আয়, আয়, আয়। দোয়া, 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 হ্যাঁ, দোয়া। হ্যাঁ, হ্যাঁ, মাশাআল্লাহ। মাশাআল্লাহ, মাশাআল্লাহ। আর বিয়াইন রাখতে হালাই। আবার আর কি? বিয়াইন হালান গরিব তো না। না, তো ডায়াবেটিস আছে তো। আচ্ছা। বিয়াইন কেন হাইবেন? না, না, সমস্যা নেই। কেন হলুদ দিতাম? দোনোজন মিলি হাবো। মাশাআল্লাহ, মাশাআল্লাহ। ওই, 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 এখন হলুদ দিতে। বিয়াইন। ও, আচ্ছা, আচ্ছা, আবার আরে। অয়, অয়, অয়। এক্কানা অলই লাগাই দি। হ্যাঁ। মাশাআল্লাহ, মাশাআল্লাহ। গিয়া, রাখো, রাখো। আর বিয়াইন, আবার কি? আচ্ছা, আর আচ্ছা। বিয়াইন লাল, লাল টুকটুকে গাল দিয়ে। আচ্ছা, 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 আবার আরে। ও বাবা। আচ্ছা, আচ্ছা, আচ্ছা। অ বিয়াইন, অ বিয়াইন, গিয়া, এই আনন্দর দিনর মধ্যে, হ্যাঁ, আঁরা তো নাইচ্চুম, নাচনর আগে ইতারার কেকও হাডি লই। কেক হাডা পরিব তো, কেক হাডি লই। আচ্ছা। মাশাআল্লাহ। বিসমিল্লাহ। হন, হন, বিয়াইন হন। গিয়া, অ বিয়াইন। জি। চলন। হ্যাঁ? এখন এক্কানা আঁরাও নাচি। আমার কি হয় না করছো? নাচুম না, না। তাই চলন, চলন, চলন। বিয়াইন, অনে হনে যাই না যাই চাইয়ন। আচ্ছা, যাইতাম নাই, আছি, তুমি এক্কানা বিয়াইন লগে আগে মজা গরি লও। ও মা। এই, তাই? অ বিয়াইন, অ বিয়াইন। হ্যাঁ, দে। প্রবাসী মেরা মিয়ার উত্তরসূরি লেডা মিয়া নাম। প্রবাসী মেরা মিয়ার উত্তরসূরি। এই তো, এই দেখো না, দেখো না কিরকম বেহায়াপনা চলের, দেখো না। ও সোনা মিয়া, এন কি শুরু গরি দিয়ো দে ফাড়ার মধ্যে, বেলাইল্লাফানা। ও বা জব্বর সাব, কি বেলাইল্লাফানা শুরু গরি দিলাম দে? এটা আঁর মাইয়ার বিয়া, আঁর মাইয়ার বিয়ার মধ্যে আঁরা এক্কানা আনন্দ ফুর্তি গরির, আঁরার এই বাঙালির সংস্কৃতি, বাঙালি ঐতিহ্যরে তুলি ধরির। ইবা কি সংস্কৃতি নে? আলতা ফাড়া গান চালাই, শহরত্তুন নাট্য মাইয়াফুয়া আনি নাচাইতা লাইগ্গন। ইবা সংস্কৃতি নে? ইবা কি চন, ইবা কি চন? ইবারে শহরত্তুন ভাড়া গরি আইন্নে দে, ও হইলাম দে ইরম গরি নাচের দে। এই! আঁই এনে তো দেইলাম, আলতা ফাড়া আঞ্চলিক গান দিয়েনে বেগ্গিন অক্কত্তরে নাইচতা লাইগ্গন। আলতা ফাড়া আঞ্চলিক গান? কিয়র আলতা ফাড়া আর আঞ্চলিক গান? এগিন তো বেগ্গুন আঁর ফাড়ার মাইয়া। আর ইন আঁর পরিবারর সদস্য অলে বইয়ারে আঁরার সংস্কৃতি, আঁরার এই আঞ্চলিক সংস্কৃতি ইয়ানরে তুলি ধরি দি। আঁরার সংস্কৃতি, আঁরার এত্তের দিনর যে অঁলা গান, অঁলা গান ইবা আঁরা গাই গাই ইয়ারে নাচি দিয়ে। কিরম অঁলা গান চালাইতা লাইগ্গন দে? এরম নাচি নাচি অঁলা গান চালাতে চাই দে, কিরকম? হতা ইয়ানে না হইবেন, হতা ইয়ানে না হইবেন। আজে বাজে হতা কিল্লা কইতা লাইগ্গন? এই, কি দরহার, কি দরহার, উননর কি দরহার? কি দরহার উননর? আরে উননর দরকার আছে। এই, গান না চালাইও না। ওরে সৃষ্টিকর্তার নাম স্মরণে গরির সূচনা, সৃষ্টিকর্তার নাম স্মরণে গরির সূচনা। ওরে প্রকাশ গইজ্জো মাইজ্জা আঁরা, প্রকাশ গইজ্জো মাইজ্জা আঁরা। ওরা তুই যা ইন কি হইস দে? এগিন? হ্যাঁ? সোনা মিয়া তো ঠিকই গান চালার, চালার আঁরার ঐতিহ্য ধরি রাইক্কে দে। আর তুই ইন কি হলি দে? আঁরার ইয়া, ওই, মানে, আঁই দেক্কি, যেগিন দেক্কি এগিন হই দেরি। আঁই ভুল কি হই বা? ইতে উগ্গা টাউট। এ কি দেইক্কোস দে? কি দেইক্কোস দে? তুই আঁর বইনর বিয়ার মধ্যে ইতারা নাচেদ্দে দেইক্কোস দে? এই! চাচা, অনে কিছু হন, তুই কি তুমি এহন? আরে কি গরিবি? এই হারামির বাইচ্চা, এই গোলামর বাইচ্চা, আঁর এই মাইয়াল্লা বুলিয়ারে 10-12 ঘর আইস্যে, ভালো ভালো পরিবার। ইতে বনি দিদি, আঁর মাইয়ার বিয়ান অক্কর ফর ভাইঙ্গো। ও মা রে, তুই না রহমান শের ফুয়া? তুই না, তুই না আঁরে বনি দিয়স? এই মাইয়ার নামে উল্টা পাল্টা হতা কইস দে। ও বিয়াই, এই বেয়ারা, এদিনে যেতে সময় দুনিয়ার হতা বুঝাইয়ে দে। আঁই ন, আঁই ন তো। এই, এই, বাপ ভাই, ইতারে কি দিবি জানোস না? ইতারে প্যান্ট শার্ট খুলাই লেন্ডা গরি, দরকার অইলে লেন্ডা গরি। ইতারে ঠান্ডা ফানিত ডুবাই দিবি। আল্লাহ। অনে ডুবাই দেন না। চাচা, অনর হতা অক্ষর অক্ষর হল। অনেক করে আইবো। এহন লই যও। সমাজর কীট। লই যও। অমানুষ অক্কল। অমানুষ। বেগ্গিন অমানুষ। কথা। আঁরারে মাফ গরি দিয়ন। আঁরা ভুল গরি ফেলাই। আসলে ন বুঝি। আঁরা বুঝি ন ফারি। ওবা, আঁরার সমাজর সভাপতি, সেক্রেটারি, অনরা মুরব্বি মানুষ আইস্যন, আজিয়া এন শুভ সময়র মধ্যে আইস্যন, আঁর মাইয়ারে এক্কান মিষ্টি হাবাই, দোয়া গরি, তারফরে এন্ডে হাই দিয়ে আর যাইবেন দে। নয় হুজুর, আঁত্তু ফজর আজান দিয়া ফরিবো না মুরব্বি? হ্যাঁ। ওই অনরা আনন্দ গরন, আসলে ওই ফুয়াই ভাই আঁরারে ভুল বুঝাইয়ে দে। ও সভাপতি সাব, অনরা থাকন, আঁই যাই গই। আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আর দোয়া গরিবেন, শুভ কামনা রইল অনর মাইয়ার প্রতি। ঠিক আছে। ওয়ালাইকুম আসসালাম। যাও। আইয়ন সভাপতি সাব, আইয়ন, আইয়ন। যাও। আঁরা এক্কানা দোয়া হাইর কিছু গরি দে। কিনি মাইয়ারে দোয়া গরি দে, মিষ্টি হাবাই দে। অনে ইন্দি, ইন্দি আইয়ন না। সোনা মিয়ার আদরর কন্যা ফাহিম সুন্দরী। সোনা মিয়ার আদরর কন্যা ফাহিম সুন্দরী। লেডা মিয়ার মন ভোলাইয়ে, লেডা মিয়ার মন ভোলাইয়ে, মোবাইল ফোন গরি রে মোর হায় রে হায়। লেডা মিয়ার মন ভোলাইয়ে, মোবাইল ফোন গরি রে মোর হায় রে হায়। এই, এই, না। এই, এই, তোর আর আঁই আর গইত্তাম ন, আঁই আর গইত্তাম ন, গইত্তাম ন আর, আল্লাহ, আঁই আর গইত্তাম ন। না, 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 না। এই, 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 ফানিত উড়ি থাকতে, এই, ডুব, ডুব, ডুব মার, ডুব মার, ডুব মার। শীত গরের দে, ও বাবা, শীত গরের দে। তুই আঁর বইনর বিয়া ভাঙিবেল্লাই বনি দিছিস না? এই, তোর সাজা ডুব মার, ডুব মার, ডুব মার, নইলে আবার মারিদিম তোরে। আচ্ছা, আঁই আর গইত্তাম ন, আর গইত্তাম ন, আর গইত্তাম ন, তোবা, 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 হান্ডা না, হান্ডা না, আর গইত্তাম ন। এই চল, এই চল। এডে তাবি দি, ন উড়িবি। ফানিত ডুবি থাক। ও বাজি, জালিম, জালিম, জালিম। না, জালিম অক আর যাই অক, আঁর ফাহিমর বিয়া। না, এই বিয়া আঁই অইতাম দিতাম ন। না, এই মন্টুয়ে বাঁচি থাকতে এই বিয়া অইতে দিতাম ন। বাবা, হেঙ্গুরি কেনে শীত গরে বাজি। ও বাপরে, ও বাবা। একবারে ভালা হাম গইজ্জস। এইয়ান এক্কান ভালা হাম গইজ্জস। ইয়া গর, নাচ গরো না। প্রবাসী মেরা মিয়ার উত্তরসূরি লেডা মিয়া নাম। যোগ্য বাপর সুযোগ্য ফুত আছে তার সুনামি রে মোর হায় রে হায়। যোগ্য বাপর সুযোগ্য ফুত আছে তার সুনামি রে মোর হায় রে হায়। সোনা মিয়ার আদরর কন্যা ফাহিম সুন্দরী। সোনা মিয়ার আদরর কন্যা ফাহিম সুন্দরী। লেডা মিয়ার মন ভোলাইয়ে, লেডা মিয়ার মন ভোলাইয়ে, মোবাইল ফোন গরি রে মোর হায় রে হায়। লেডা মিয়ার মন ভোলাইয়ে, মোবাইল ফোন গরি রে মোর হায় রে হায়। এই, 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 এই। কিরে, কিরে, কি ব্যাপার? কান বন্ধ গইল্লি কেনে? আঁই বন্ধ গইজ্জি রে, আঁই। তুই? এহন এই গান ন চলিবো, আঁর গান চলিবো দে, আঁই গাইয়ুম, তোঁয়ারা হুনিবা এবং নাচিবা। প্রেমের সমাধি ভেঙে মনের শিকল ছিঁড়ে যায় ফাহিম যায়। ও প্রেমের সমাধি। এই, শালার পুত। তোরে তো এনে অইতো ন। তোরে, তোরে, তোরে আঁই কি দিয়ুম না হুনি? কি দিবা দে, কি দিবা দে? তোরে আঁই পেট্রোল দি জ্বালাই দিম দে। এই, এই, না, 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 আবার ন। আবার ন। না, না, না। ও বাবা, বাবা, বাবা। থাকো, থাকো, থাকো। আঁই হই বাজি। আঁই হই, আঁই অইন্যরে বেশি ডরাই বাজি। আঁরে দরহার অইলে ফানির মধ্যে আবার চুবো। দরহার অইলে বরফর ভুতরে আঁরে হয়েকদিন রাখি দো। আঁরে ও বাজি অন্দিন বুইজ্জো। অইন্যরে ডরার দে না? আঁই তো এতদিন তুই দে তুই কিয়রে ডরাস? অইন্যরে ডরাস। এহন ইক্কেত্তুন না, না, না। এহন আমি ইক্কেত্তুন ন বুইজ্জো বাজি। হ্যাঁ? তে অইন্যরে বেশি ডর লাগে বাপ। তুই যিয়ান হবি ইয়ান গইজ্জো। ইয়ান গরিবি তো? ও, আজিয়াত্তুন। আজিয়াত্তুন হুন। হ্যাঁ। আঁর মাইয়ারে এত্তুন কালিয়া তুলি দিয়ন পর্যন্ত বিয়া সারি। জামাইর আতত তুলিয়েরে, গাড়িত তুলিয়েরে চালাই দিয়ন ফইয্যন্ত তুই আঁর উঁয়ারে উঁয়ারে, আঁর ফিছে ফিছে কুত্তার মতো থাকিবি। কে হ বাজি, দুর নিচে। তাইলে না, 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 না। পারিবি তো? হ্যাঁ? তাইলে এহন একটা হাম গর। আবার গান। এই গানর মধ্যে, প্রেমের সমাধি। নাচর মধ্যে। প্রেমের সমাধি। না! কি? এই আঁরার যে অলা গান, অলা গান আঁরা গাইয়ুম বেগ্গুনে, তুই নাচিবি। অলা গান। ও, ছাড়ো, ছাড়ো, গান ছাড়ো। ও মারে, মা, ইবা আঁই ধইত্তাম। তুলনা নাই। দুলা খাতুন মাইয়ার নামান, দুলা খাতুন মাইয়ার নামান দিলাম রে জানাই রে মোর হায় রে হায়। দুলা খাতুন মাইয়ার নামান দিলাম রে জানাই রে মোর হায় রে হায়। আঁরার ফাহিম কন্যার মাইয়ার নামান ইয়া বেগম, আঁরার ফাহিম কন্যার মাইয়ার নামান।